กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในเวลาตี 5 ไปจนเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศก๋านโปรยปรายของฝนช่วงเจ๊า แต่ก็บ่ปอนักปอหลาย ท่านผู้ฟัง หมอกหื้อจุ่มหื้อเย็นนะฮะ แต่มันก็น่าเป๋นห่วงเนาะ เพราะว่าช่วงนี้เป๋นช่วงเตรียมตั๋วในก๋านเยียะไฮ่ทำนาของปี้น้องเกษตรกร ปี๋นี้เนี่ยมันเกิดภาวะเอลนีโญ ลานีญานะ ภาวะร้อน ภาวะแล้ง ภาวะน้ำท่วมฉับพลันนะ คือในทวีปยุโรปเนี่ย เมืองฝรั่งเนี่ยเปิ้นฮ้อนนะ ปกติอุณหภูมิของเปิ้นเนี่ยมันจะบ่นักนะ แต่พอเกิดภาวะเอลนีโญ ลานีญาขึ้นมาปั๊บ ความฮ้อนมันก็จะนักขึ้น ปุ๊ขึ้นนะฮะ ทำหื้อเสียชีวิตไปหลาย อย่างประเทศสเปนเนาะ ลูกศิษย์อาตมาภาพอยู่ประเทศสเปน เปิ้นก็บอกว่า โอ้ บ่าเดี่ยวนี้มีคนต๋ายตึง 200 กว่าคนนะฮะ แล้วก็ตะกี้เนี่ยดูข่าว อันแยกไฟแดงอะ ท่านผู้ฟัง ปรากฏว่าไฟแดง ตี้มันเป๋นสัญญาณไฟอะนะ ไฟเขียว ไฟแดง ไฟเหลืองเนี่ย ไหม้ว่ะ โอ้ นั่นแสดงว่ามันเกิดภาวะวิกฤตนะ ของต่างประเทศ แล้วก็บ้านเฮาเนี่ยก็จะได้รับผลกระทบนะ โดยเฉพาะช่วงนี้เป๋นช่วงแล้ง เป๋นช่วงตี้ฝนมันขาดช่วงทิ้งช่วง แล้วก็เป๋นช่วงตี้ปี้น้องเกษตรกรก็ก่ำลังจะเยียะไฮ่ทำนากั๋นปอดี มันก็จะมองว่า อู้ จะเยียะได้อย่างใดเนี่ย เกิดฝนมันทิ้งช่วง น้ำมันแล้ง ข้าวก็จะต๋าย นี่คือความน่าเอ็นดูของปี้น้องเกษตรกร แล้วก็ผลพวงนะ ตี้เกิดจากก๋านทำลายทรัพยากรธรรมชาติและสิ่งแวดล้อมนะฮะ ตะวาวันก่อน วันตี้ 28 ก็ได้ฮับนิมนต์จากพระคุณเจ้านะ พระอาจารย์ชวลิต ฐิตสัทโธ หัวหน้าตี้พักสงฆ์นะ ประธานตี้พักสงฆ์สำนักปฏิบัติธรรมนายางเหนือ อำเภอสบปราบ เปิ้นก็นิมนต์ไปปลูกเก๊าไม้นะ อาตมาภาพก็บอกว่า นี้ ก่อนจะปลูกเนาะ หื้อมีเวทีเสวนาอู้เอ่ยกั๋นเหียก่อน เพื่อหื้อเกิดความเข้าใจ๋ เพื่อหื้อเกิดพลังใจ๋ขึ้นมา เหมือนกับก๋านเป๋นก๋านปลูกป่าในใจ๋คนน่ะนะ หื้อคนมันมีกำกึ๊ดเหียก่อน กำเนี้ยก้อยปลูกเนี่ยเนาะ เปิ้นก็ฟังนะฮะ เสร็จแล้วก็มีเวทีเสวนาอู้เอ่ยกั๋น หลังจากตี้เสวนาเสร็จแล้วนะ ประมาณสัก 11 โมง ก็ไปปลูกเก๊าไม้ ใจ๊เวลาเกิ่งจั่วโมงนะ ปลูกเสร็จปุ๊บ ก็ปิ๊กมากิ๋นข้าว ตอดผ้าป่าก็เป๋นอันเสร็จสิ้น แน่ มันก็งาม แต่ถ้าหลายตี้หลายตางนะ ท่านผู้ฟัง ปลูกอย่างเดียวนะ บ่ได้อู้ได้เอ่ย บ่ได้ปลุกจิตปลุกใจ๋ หรือว่าบ่ได้ปลูกป่าในใจ๋คนเนี่ย มันก็ทำหื้อก๋านปลูกนั้นมันบ่ยั่งยืน มันบ่ยั่งยืนอย่างใด ก็ใผจะมาผ่อหลังจากปลูก ปลูกแล้วก็ละขว้างไว้หั้นเดียว ยิ่งเป๋นภาวะเอลนีโญ ลานีญา ฝนทิ้งช่วงอย่างเนี้ย มันก็จะต๋าย มันยังมีอดีตนะ บ่ใจ้อดีต รองนายกองค์การบริหารส่วนตำบลนายาง เปิ้นก็บอกว่า สมัยแต่ก่อนพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 กับพระราชินีเนี่ย เปิ้นเยียะก๋านตวยกั๋น เช่น เปิ้นบอกว่าพระเจ้าอยู่หัวเป๋นป่านะ เฮาจะเป๋นน้ำ นี่ลอ นะ อย่างพระเจ้าอยู่หัวเป๋นป่า พระราชินีเป๋นน้ำ อาตมาภาพก็เลยเอากำนั้นมาอู้ในตี้ประชุมว่า เนี่ย เฮาแบ่งเกิ่งเนาะ เป๋นป่าส่วนนึ่งก็คือไปปลูกป่า แหมส่วนนึ่งบ่ต้องปลูก เป๋นน้ำ หิ้วคุ หิ้วถังใส่น้ำไปหด แน่ มันก็เข้าล็อกปอดีโล เป๋นป่าแล้วเป๋นน้ำ ถ้ามาเป๋นป่าหมดเนี่ย มันจะเอาน้ำตี้ไหนมาหด แล้วมันก็จะต๋าย มันก็จะแล้ง นะ มันก็เลยทำหื้อเกิดความสมดุลกั๋นขึ้นมา แล้วก็แต่วานี้กรรมก๋านเหรัญญิก เลขา ขออภัย เลขาของนักเรียนโรงเรียนผู้สูงอายุ ป้อศรีโพธิ์ แก้วสาย เปิ้นก็ถวายต้นไทรนะ มันออกในบ้าน ตี้จริงต้นโพธิ์ต้นไทรเนี่ย ถ้ามันออกในบ้าน ถ้ามันบ่ไปกระทบกับบ้านกับจองกับอย่างนี้นะ มันก็ดีนะ มันฮ่มมันเงาอะนะฮะ แต่คนทั่วไปเปิ้นถือนะ ตี้จริงบ่มีอะหยังหื้อมาถือเรื่องเนี้ยนะฮะ แต่ปรากฏว่ามันใก้บ้านล้ำไป เปิ้นก็เลยถวายมา ป้าปาละเด็กละอ่อนไปขุดมา ไปตัดมานะฮะ เอามาปลูกไว้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ หื้อมันงอกงามตั๊ดนี้นะ อันนี้ก็เป๋นส่วนนึ่งนะ ตี้เฮาทำหื้อโลกมันเย็นขึ้นนะ เฮาเป๋นตั๋วเล็กตั๋วน้อย ในก๋านทำลายสิ่งแวดล้อมเนี่ย เฮาอาจจะบ่เป๋นคนเยียะนัก แต่ถ้ามาจ้อมมาฮอมกั๋นนัก อย่างเช่น 60 ล้านเนี่ย มันก็เป๋นสิ่งตี้ทำหื้อสิ่งแวดล้อมเสื่อมสลายไปเหมือนกั๋น แต่มันก็บ่เต้ากั๋นกับโรงงานอุตสาหกรรม บ่เต้ากั๋นกับโรงไฟฟ้าถ่านหินนะ บ่เต้ากั๋นกับมลภาวะตี้มันนักตี้เกิดจากโรงงานน่ะนะฮะ แต่ทีนี้เฮาต้องจ้วยกั๋นเนาะ ปลูก เฮาต้องจ้วยกั๋นทำหื้อโลกมันร่มเย็น เพื่อสืบต่อสืบเนื่องไปหื้อลูกหื้อหลาน ไปตังหน้าตังต๋านะฮะ หื้อลูกหลานตานเต้า หรือแม้แต่เฮาเองอะ ได้ใจ๊ในบั้นป๋ายชีวิตนะ ถ้าเฮามาใจ๊จ๋นหมดจ๋นเสี้ยง จ๋นบ่เหลือบ่หลอเลยเนี่ย หื้อกับคนตังหลังเนี่ย มันก็จะเป๋นปัญหาไปตังหน้านะฮะ ท่านผู้ฟัง ในวันนี้จะปาท่านผู้ฟังไปเฮียนฮู้เรื่องของพระบรมสารีริกธาตุนะ พระบรมสารีริกธาตุน่าสนใจ๋ เพราะว่าหลังจากนี้ไปตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ก็จะได้ระดมทุนระดมบุญในก๋านสร้างพระธาตุสุขเจริญหื้อมันแล้วมันเสร็จนะฮะ ต๋อนนี้สร้างมาได้ระดับนึ่ง ซึ่งเป๋นก๋านสร้างตี้มั่นคง เพราะว่าสร้างครั้งแรกเนี่ย ขุดดินลงไปจ๊ดลึกนะ ใจ๊รถแมคโครขุด แล้วก็ไปสร้างฐานใต้ดินไว้หื้อแน่นนะฮะ หลังจากนั้นก็เทปูนขึ้นมา อะหยังต่างๆ เนี่ยนะ เป๋นรูปเป๋นร่างนะฮะ เหลือแหมประมาณสักสองสามอย่างเนี่ยก็จะแล้ว ก็กึ๊ดว่าหลังจากนี้ไปก็จะได้สร้างพระธาตุเจดีย์หื้อมันแล้วเสร็จนะ ก็จะได้เป๋นสัญลักษณ์ของพระศาสนา ปกติบ่ค่อยได้สร้างครัวหมู่นี้ท่านผู้ฟัง อย่างอันโยมเปิ้นก็มาขอสร้างพระพุทธรูปเนาะ องค์ใหญ่เนาะ อาตมาภาพก็บอกว่าบ่ต้องสร้างแล้วพระพุทธรูปนะ สร้างพระตี้เตสน์ได้สอนได้นะ สร้างพระตี้เป๋นคนนี่ก่ะ มันได้ประโยชน์สูง อย่าไปสร้างพระพุทธรูปเต๋มบ้านเต๋มเมืองเนี่ย มันลุมันแหลวขึ้นมา ใผจะมาซ่อมมาบูรณะปฏิสังขรณ์นะ เอาปูนเข้าหล่อนี่นะ มันก็ลุต๋ามสภาพมันนะฮะ อาตมาภาพก็เลยบ่หุมเรื่องนั้น แต่ว่าก๋านสร้างเจดีย์นี้ขอสร้างนึ่งองค์ก็ปอ สูง 9 เมตร กว้าง 4 เมตรนะฮะ หื้อเป๋นสัญลักษณ์ของพระพุทธศาสนา มันอยู่นี่ มันก็ต่อไปคนก็จะฮ้องดอยนี้ว่าดอยม่อนธาตุ นะ ดอยม่อนธาตุมะขามส้ม เออ มันก็เป๋นตี้ศักดิ์สิทธิ์นะ มันเป๋นตี้เปิ้นฮ้องว่าเป๋นสถานธรรมอะนะ หื้อคนมาศึกษาปฏิบัติธรรม คนเข้าวัดเข้าวาแล้วก็จะต้องเป๋นคนตี้สำรวมระวัง เพราะว่าพระธาตุเปิ้นอยู่ตี้หั้น เนี่ย อันเนี้ยก็มองไปเถิงอนาคตตังหน้า หื้อคนตังหลังได้ฮู้ว่าตี้นี่เนี่ย ในอดีตตี้ผ่านมาเป๋นสถานตี้ตี้ใจ๊ฝึกอบรมพัฒนาคนนะ เผื่อเฮาบ่อยู่โลกแหม 100 ปี๋ 1,000 ปี๋ต่อไปอะ พระธาตุมันยังอยู่ มันยังตั้งตระหง่านอยู่ตรงนั้นนะ เพราะฉะนั้นเนี่ย เดี๋ยวหลังจากนี้ไปเนาะ ก็จะได้อู้เอิ้นเจิญจวนหื้อกับปี้น้องต้านผู้ฟังนะ ได้มาฮ่วมกั๋นสร้างพระธาตุหื้อมันแล้ว แต่ก็เหลือบ่นักละนะฮะ เหลือประมาณแหมสักสองขั้นต๋อน สามขั้นต๋อนนะฮะ ในบรรดาขั้นต๋อนต่างๆ เพราะว่าสร้างมาได้ปอสมควรแล้วนะ ต้านผู้ฟัง ในวันนี้อย่างตี้กล่าว จะปาต้านผู้ฟังไปเฮียนฮู้เถิงเรื่องพระบรมสารีริกธาตุนะฮะ แต่ก่อนตี้จะไปอู้เถิงเรื่องของพระบรมสารีริกธาตุเนี่ย มาดูก๋านปรินิพพานนะ หรือว่าก๋านมรณภาพของพระพุทธเจ้านะฮะ ก่อนเนาะ เฮาจะได้ทำความเข้าใจ๋เรื่องของอัน ก๋านนั้นสร้างพระบรมสารีริกธาตุ มันมีพระสูตรนะ ก็คือก๋านปรินิพพาน ภาษาพระเปิ้นจะใจ๊กำว่ามหาปรินิพพานสูตร สูตรว่าด้วยก๋านปรินิพพานคือก๋านดับสูญของพระพุทธเจ้านะฮะ มันมีเนื้อหาสาระในพระสูตรนี้ เปิ้นอู้กั๋นเถิงเรื่องตี้พระพุทธเจ้าไปประทับอยู่ตี้สวนป่าสาละนะ คือต้นสาละ ต้นป่าสาละ บ่ฮู้ว่าสาละตี้เฮามาอยู่ในเมืองไทยเนี่ย ตี้มันดอกมันงามๆ หน่วยมันใหญ่ๆ มนๆ เนี่ยนะ มันจะเหมือนสาละอินเดียก่ออี้เนาะ เฮาก็บ่ฮู้นะฮะ แต่ว่าเป๋นอันตี้เข้าใจ๋ว่าพระพุทธเจ้าประทับอยู่ตี้ป่าสาละนะฮะ อันตี้ป่าสาละนั้นก็มีพระอานนท์อยู่เคียงข้างนะ พุทธเจ้าก็ได้อู้เอ่ยกับพระอานนท์ ซึ่งเป๋นพุทธอุปัฏฐาก เป๋นมือขวาอี้เนาะ เป๋นคนติดต๋ามหลามตวย คนผ่อกอยสุขภาพ คนเรื่องของก๋านกิ๋นก๋านว่า เรื่องเสื้อผ้าอาภรณ์อย่างอี้กะนะฮะ พุทธเจ้าเปิ้นก็ตรัสกับพระอานนท์ว่า อานนท์ มาเถิด เราจักไปสู่ฝั่งโน้นแห่งแม่น้ำหิรัญวดี ไปยังสวนป่าสาละ เป็นที่แวะพักของมลกษัตริย์ในเมืองกุสินารา นะ ครั้นแล้วพุทธเจ้าก็ตรัสกับพระอานนท์ว่า อานนท์ เธอจงจัดตั่งเตียงน้อย ระหว่างต้นสาละคู่ มีศีรษะทางทิศเหนือ เราลำบากกายนักจักนอน นะ คืออายุต๋อนนั้นเนี่ย ของพระพุทธเจ้าเนี่ย 80 แล้วอะ เดินไปนะ ทั่วชมพูทวีป หรือว่าอินเดียไปเผยแผ่ธรรมอะ บ่ากองมาเถิงต้นสาละกู้ ก็บอกอานนท์หื้อเอาเตียงมาวาง เฮาจะนอน เฮาลำบากอี้เนาะ ทีนี้เมื่อนอนลงแล้ว ท่านผู้ฟัง พุทธเจ้าก็ตรัสแก่พระอานนท์ว่า อานนท์ ก๋านบูชาเหล่านี้ หาชื่อว่าตถาคตได้เป็นผู้ได้รับสักการะเคารพนับถือบูชาแล้วไม่ อานนท์ ภิกษุ ภิกษุณี อุบาสก อุบาสิกาใด ประพฤติสมควรแก่ธรรม ปฏิบัติชอบยิ่ง ปฏิบัติตามธรรมอยู่ ผู้นั้นชื่อว่าย่อมสักการะเคารพนับถือบูชาตถาคตด้วยการบูชาอันสูงสุดนะ คือพุทธเจ้าก็ตรัสไปแถมว่า อานนท์ เพราะฉะนั้นเธอพึงกำหนดใจว่า เราจะประพฤติธรรมสมควรแก่ธรรม ปฏิบัติชอบยิ่ง ปฏิบัติตามธรรมนี้ ธรรมอยู่ดังนี้ พุทธเจ้าตรัสแบบเนี้ยว่า คือเอาดอกไม้ธูปเทียนเอาหยังมาปู๋จาเนี่ย มันบ่เต้ากับก๋านเอาธรรมะของพระพุทธเจ้าไปปฏิบัติ มันมีสองอย่างโลกก๋านปู๋จา อามิสบูชา ปู๋จาด้วยสิ่งของ นะ บ่ว่าจะเป๋นดอกไม้ ธูปเตียน นะ บ่ว่าจะเป๋นข้าวป๋าอาหารโน่นนี่นั่น น้ำอบน้ำหอมอย่างเงี้ยก่ะ อันนี้เปิ้นฮ้องว่าอามิสบูชา ปู๋จาโดยสิ่งของ นะ แหมอย่างนึ่ง คือปฏิบัติบูชา อันนี้บ่เสี้ยงหยังสักอย่าง บ่ได้ซื้อหยังสักอย่าง มานั่งสมาธิ เดินจงกรม เจริญสติ อยู่ในศีล กิ๋นในธรรมโลด นึ่ง ปฏิบัติต๋ามหลักของศีล สอง ปฏิบัติต๋ามหลักของสมาธิ สาม ปฏิบัติต๋ามหลักของปัญญา คือหื้อเฮานั้นมองโลกต๋ามความเป๋นจริง ภาษาพระเปิ้นใจ๊กำว่ายถาภูตญาณทัสสนะ คือหันว่าโลกนี้นั้นมันมีก๋านเกิดขึ้นเป๋นธรรมดา มันมีก๋านตั้งอยู่เป๋นธรรมดา มันมีก๋านดับไปเป๋นธรรมดา อันเนี้ยคือปฏิบัติบูชา ก๋านปู๋จาสองอย่างนี้ พุทธเจ้าเปิ้นสรรเสริญปฏิบัติบูชา แต่ก็บ่ได้ปฏิเสธอามิสบูชา บูชาด้วยสิ่งของนะ เปิ้นบ่ได้ปฏิเสธ แต่ว่าอานิสงส์ หรือว่าประโยชน์อะ มันน้อยกว่าก๋านปฏิบัติบูชา แต่ประเทศไทยเฮาเนี่ย เยียะตังปิ้น เยียะกลับตาลปัตรนะ กับกำสอนของพระพุทธเจ้า เปิ้นเน้นปฏิบัติบูชาเนี่ย ก๋ายเป๋นว่าเฮาไปปู๋จาด้วยดอกไม้ธูปเตียน ไปเวียนเตียน ไปหยังสะปะสะปิ มันจะไปยากหยังท่านผู้ฟัง เวลาเฮาไปพระธาตุเจดีย์อะ เวลาเฮาไปสถานตี้ตี้มีพระพุทธรูปอะ ตี้เปิ้นหื้อปู๋จา เฮาก็ไปกราบพระอรหังสัมมาเสร็จแล้วก็นั่งสมาธิสัก 5 นาทีเนี่ย อันเนี้ยคือก๋านปู๋จาตี้สูงสุดเลยนะ เปิ้นฮ้องว่าปฏิบัติบูชา วันก่อนปานักเรียนโรงเรียนผู้สูงอายุไปตี้วัดจองคำ อำเภองาว จังหวัดลำปาง วัดจองคำนี่เปิ้นสร้างเจดีย์จำลองนะ เจดีย์จำลองของเจดีย์พุทธคยาตี้อยู่ประเทศอินเดีย ตี้เปิ้นสร้างตี้ต้นศรีมหาโพธิ์ ตี้พระพุทธเจ้าตรัสรู้นะ คือใต้ต้นศรีมหาโพธิ์ตี้พุทธเจ้าตรัสรู้เนี่ย เปิ้นก็ไปสร้างเจดีย์ใหญ่ขึ้นตรงนั้น จื้อว่าเจดีย์พุทธคยา หลวงป้อเจ้าอาวาสวัดจองคำ เปิ้นไปหันว่า โอ้ มันดีมันงามเนี่ย เปิ้นก็เลยเอามาแป๋งไว้ตี้วัดพระธาตุ วัดจองคำ อำเภองาว จังหวัดลำปาง อาตมาภาพก็ปาคนเฒ่าไปนะ ไหว้พระอรหังสัมมาอิติปิโส เสร็จแล้วก็นั่งสมาธินะ ได้ประมาณสัก 9 นาที เมื่อนั่งสมาธิแล้วก็แผ่เมตตานะฮะ สัพเพสัตตา สัตว์ทั้งหลายตี้เป๋นเพื่อนทุกข์เนี่ย นี่คือปฏิบัติบูชา มันมีคุณค่ากว่าก๋านเอาดอกไม้ธูปเตียนไปปู๋จา ไปสักการะพระพุทธ หรือว่าพระธาตุเจดีย์แหมกำ นี่คือปฏิบัติบูชาท่านผู้ฟัง ทีนี้อันพุทธเจ้าก็ตรัสนะ อู้เอ่ยกับพระอานนท์แหมว่า อานนท์ พวกเทวดาในโลกธาตุทั้ง 10 โดยมาก มาประชุมกันแล้วเพื่อเห็นตถาคต คือเตวดาเนี่ยมาหาพระพุทธเจ้ามาเฝ้าต๋อนตี้เปิ้นป่วยนะ นอนอยู่ตี้ใต้ต้นสาละ อานนท์ สวนป่าสาละที่แวะพักของมลกษัตริย์ แห่งเมืองกุสินารา 12 โยชน์โดยรอบ มิได้มีที่ว่างแม้เท่าปลายขนทรายที่เทวดามีศักดิ์สิทธิ์มิได้ตั้งอยู่ เทวดาทั้งหลายย่อมยกโทษว่า เราทั้งหลายมาแต่ไกลเพื่อเห็นตถาคต ต่อนานนักพระตถาคตจึงจะเกิดขึ้นในโลกสักคราวหนึ่ง การปรินิพพานของพระตถาคตก็จักมีในปัจฉิมยามแห่งราตรีวันนี้ ก็พระภิกษุผู้มีศักดิ์ใหญ่รูปนี้มายืนเสียตรงพระพักตร์บังรูปเราทั้งหลาย ไม่ได้เห็นตถาคตในกาลสุดท้ายดังนี้ คือก็อู้อานนท์อะว่า อานนท์ เธอเนี่ยเกิกเตวดาเนอะ เตวดาเนี่ยมาผ่อเฮา มาส่งเฮา มาดูใจ๋เฮาต๋อนวาระสุดท้ายของชีวิตเฮา มีนักมากกว่าป๋ายขนทรายก่อนนะ คือในตี้หั้น 12 โยชน์ 12 โยชน์เนี่ย โยชน์นึ่งมันมี 16 กิโลอะ ท่านผู้ฟังกึ๊ดผ่อ 12 โยชน์มันจะมอกใด ไม่มีตี้ว่าง คือเตวดามาอยู่เต๋มหมด เพราะว่าก๋านตี้พระพุทธเจ้าจะเกิดขึ้นมามันก็เป๋นเรื่องยาก แล้วก๋านตี้พระพุทธเจ้าจะสิ้นไปเนี่ย มันเป๋นสิ่งตี้น่าเสียดายของเตวดาตังหลาย เตวดาตังหลายก็มาผ่อมาห้อมมาล้อมมาเข้าเฝ้าอะ นั่งคุกเข่าอยู่หั้นอะนะฮะ ทีนี้พระพุทธเจ้าก็ตรัสแหมว่า อานนท์ มีพวกเทวดาผู้มีความสำคัญในอากาศว่าเป็นแผ่นดิน และพวกที่มีความสำคัญในแผ่นดินว่าแผ่นดิน พากันสยายผมร้องไห้คร่ำครวญ กอดแขนร้องไห้คร่ำครวญ ล้มกลิ้งเกือกไปมา ดุจว่ามีเท้าถูกตัดขาดออก รำพันอยู่ว่า พระผู้มีพระภาคจักปรินิพพานเสียแล้วนัก เสียเร็วนัก พระสุคตจักปรินิพพานเสียเร็วนัก พระผู้เป็นดวงจักษุในโลก จักดับหายไปเสียเร็วนัก ดังนี้ คือเตวดาตี้อยู่บนแผ่นดิน อยู่บนอากาศ หมู่นี้ก็เป๋นอันภุมมะเตวดา เตวดาระดับต้นๆ นะ ก็มีความเสียอกเสียใจ๋ตวย เตวดามันเป๋นเรื่องธรรมดา มานั่งคร่ำครวญนะ ไห้ดิ้นขวาดเนาะ ว่า โอ้ย พระพุทธเจ้าจะต๋ายเหียแล้ว จะปรินิพพานเหียแล้วนะ เหมือนกับอันดวงต๋าจะดับลงอะ จะบอดลงอะ ส่วนเทวดาเหล่าใดปราศจากราคะแล้ว เทวดาทั้งหลายเหล่านั้นมีสติสัมปชัญญะ อดกลั้นด้วยรู้สึกว่าสังขารทั้งหลายไม่เที่ยง ข้อที่จะให้ได้ตามใจหวังในเรื่องนี้นั้น สัตว์จักได้มาแต่ที่ไหนเล่า ดังนี้ คือมันก็มีเตวดาแหมพวกนึ่ง ตี้เป๋นเตวดาตี้สูงขึ้นจากภุมมะเตวดาตะกี้ ภุมมะเตวดาตะกี้เนี่ย ไห้ดิ้นขวาด เกาะแขนเกาะขากั๋นนะ สยายผมเนาะ นะ ไห้กลิ้งโก๊ะกลิ้งเกือก เสียใจ๋ตี้พุทธเจ้าจะปรินิพพาน แต่เตวดาแหมระดับนึ่งเนี่ย เปิ้นปราศจากราคะแล้ว แต่ก็ยังเป๋นเตวดานะ เปิ้นก็มีสติสัมปชัญญะ เปิ้นก็อดกลั้นนะ ด้วยความฮู้สึก ด้วยความเข้าใจ๋ว่า เออ สังขารทั้งหลาย คือร่างก๋ายจิตใจ๋มนุษย์นี้ มันเปลี่ยนแปลง มันไม่เที่ยง อันนี้คือเตวดาตี้เข้าใจ๋ เพราะฉะนั้นเนี่ย เฮาจะเฮียนฮู้จากเตวดาสองประเภทนี้อย่างใด เฮาก็ต้องเป๋นเตวดาประเภทตี้สองเนาะ เป๋นเตวดาตี้มีสติสัมปชัญญะ เวลาเฮาไปงานศพงานซากนะ หรือว่าอันเฮามีปี้น้องตี้เปิ้นเสียชีวิต ญาติปี้น้องคนใก้ชิด ป้อแม่เฮา ลูกเฮา หลานเฮา ถ้าเฮาเป๋นเตวดาจั๊นต่ำ ภุมมะเตวดา เฮาก็จะไห้เสียใจ๋ ดิ้นขวาดเป๋นลมกั๋นไปเนาะ แต่ถ้าเฮาเป๋นเตวดาตี้สูงขึ้นมาหน่อย เฮาจะเข้าใจ๋ว่า โอ้ ธรรมดา สังขารร่างก๋ายมันมีความเสื่อมไปเป๋นธรรมดาเนี่ย อู้เถิงเรื่องก๋านต๋าย ท่านผู้ฟัง ในช่วงนี้เนี่ย ป้อของท่านอาจ๋ารย์พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหารนะ ซึ่งเปิ้นอยู่ตี้วัดอินทปัญญาราม บ้านก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแป้ นะฮะ เปิ้นก็เสียชีวิตไป ท่านผู้ฟัง อาตมาภาพพอทราบข่าวว่า โยมป้อของท่านอาจ๋ารย์พระครูโสภณปริยัติเสียชีวิตไป ก็โทรไปหาเปิ้นเลยนะ เปิ้นก็ฮับโทรศัพท์ ก็อู้เสียงปกติเนี่ยนะ อันท่านพระอาจ๋ารย์ครับ โยมป้อพระอาจ๋ารย์เสียชีวิตแล้วน้อนะ เปิ้นก็บอกครับ เสียชีวิตแล้ว แล้วจะฌาปนกิจเมื่อใดวันไหนครับ แกก็บอกว่ายังบ่มีกำหนดก๋านเตื้อเน่อ เดี๋ยวรอแหมสักวางนึ่งเปิ้นจะประชุมลูกหลานต๋านเต้า ก็จะได้แจ้งได้บอกกั๋นนะฮะ ทีนี้อาตมาภาพฟังน้ำเสียง ฟังก๋านอู้เนาะ เปิ้นเข้าใจ๋โลก เข้าใจ๋ชีวิต เข้าใจ๋ว่าสิ่งทั้งหลายนั้น มันมีก๋านเกิดขึ้นเป๋นธรรมดา มีก๋านตั้งอยู่เป๋นธรรมดา มีก๋านดับไปเป๋นธรรมดา เหมือนเตวดาตี้มันสูงขึ้นกว่าภุมมะเตวดา เตวดาภาคพื้นดินเนี่ยนะฮะ วันเนี้ยหลังจากตี้จัดรายก๋านแล้วท่านผู้ฟัง อาตมาภาพก็จะเดินตางนะ ไปร่วมทำบุญนะ งานศพของโยมป้อ ท่านอาจ๋ารย์พระครูโสภณปริยัติตี้จังหวัดแป้ แต่ก่อนจะไปเนี่ย ต๋อนเจ๊านัดคนขับรถไว้ 7 โมงเกิ่ง เมื่อประมาณ 7 โมงเกิ่งมาเถิงปั๊บ ก็จะปากั๋นไปตี้บ้านเสด็จก่อน ไปเยียะหยังตี้บ้านเสด็จ อำเภอเมือง บ้านเสด็จนั้นมันมีสิ่งตี้ขึ้นจื้อตี้หั้นก็คือสับปะรด หรือว่าบักขนัด จะไปซื้อบักขนัดนะท่านผู้ฟัง ไปซื้อบักขนัดนะ เสร็จแล้วก็จะเอาบักขนัดนั้นใส่หลังรถกระบะ ไปเมืองแป้นะ เอาไปถวายท่านอาจารย์พระครูโสภณปริยัตินะ หื้อเปิ้นเอามาเลี้ยงญาติโยมตี้มาฮ่วมงานศพของโยมป้อเปิ้นนะฮะ แล้วก็เวลาในก๋านตี้จะมาฮับสายญาติโยมก็จะบ่มีแล้วเนอะ ท่านผู้ฟังเนอะ เวลาในก๋านจะฮับสายท่านผู้ฟังนี่นะ เวลาท่านผู้ฟังจะโทรมาโน่นนี่นั่น วันนี้นี่ขอวันนึ่ง ซึ่งอาจจะบ่ค่อยสะดวกนะ ในก๋านอันมาฮับสายนะ เวลาญาติโยมโทรเข้ามานะ อู้เอยโทรเข้ามาถามโน่นนี่นั่นอี้นะ บ่ปอสะดวกเต้าใดในวันนี้นะฮะ หลังจากตี้อันไปวัดท่านอาจารย์พระครูโสภณปริยัติเสร็จแล้วก็ปิ๊กมานะ ปิ๊กมาแล้วเดี๋ยววันฌาปนกิจนะ ก็คือวันเผา ซึ่งเป๋นวันตี้ 2 นะ ตี้จะเถิงเนี้ยนะฮะ ก็จะปาญาติโยมไปแหมนึ่งคันรถนะ เพราะว่าท่านอาจารย์พระครูโสภณปริยัตินั้นเปิ้นเป๋นผู้มีพระคุณ คือถ้าบ่มีเปิ้นเนี้ย ก็บ่มีพระสาธิตธีระปัญโญ ถ้าบ่มีเปิ้นนี่นะ ก็บ่มีอาตมาภาพนะ เพราะว่าเปิ้นเป๋นครูบาอาจ๋ารย์ อบรมบ่มเพาะสอนเฮานะ เนะเต๊งเฮานะ ไม้แส้เฆี่ยนเฮาพ่องลูก ในสมัยเฮาเป๋นเณรน้อยอะนะฮะ เฮาลึกเฮาฮ้ายอะ เปิ้นก็ผ่อกำกับกำกาลอ หื้อความใส่ใจ๋ หื้อความฮัก ก๋านดูแลเยียะ มันก็เป๋นเรื่องตี้จะต้องไปตอบแทนคุณนะฮะ ของเปิ้น ทีนี้ท่านผู้ฟัง หลังจากนั้น มันก็อู้เถิงเรื่องพระอานนท์ ทูลเถิงเมื่อบ่มีพระพุทธเจ้าแล้ว พระสาวกก็บ่ได้ปะกั๋นเหมือนตะก่อน พระพุทธเจ้าเปิ้นก็ทรงแสดงสถานตี้สี่แห่ง ก็คือสถานตี้เปิ้นประสูติ ก็คือเกิด สถานตี้เปิ้นตรัสรู้ ก็คือเข้าใจ๋ธรรม แล้วก็สถานตี้เปิ้นแสดงธรรม และสถานตี้เปิ้นปรินิพพาน มีสี่ตี้ ตี้เกิด ตี้ฮู้ธรรม ตี้สอนธรรม และตี้ต๋ายนะ อันนี้อู้เป๋นภาษาบ้านเฮาเนาะ บ่เอาราชาศัพท์นะ สถานตี้ประสูติ สถานตี้ตรัสรู้ สถานตี้แสดงธรรม แล้วก็สถานตี้ปรินิพพาน ว่าเป๋นตี้ควรหัน แล้วก็พบปะของพุทธบริษัทนะ ดังปรากฏอยู่ในช่วงท้ายนะฮะ ต่อจากนั้น พระองค์ก็อู้เถิงเรื่องก๋านปฏิบัติในสตรี ก็คือตุ๊เจ้ากับสตรีเนี่ยนะ เวลาปะกั๋นเนี่ย เวลาเจอกั๋นเนี่ย ตุ๊เจ้าจะต้องมีหลักก๋าน วิธีก๋านปะสตรี เช่น ก๋านไม่พบปะด้วย อันนี้อันแรกนะ บ่ต้องพบปะเป๋นดี แต่ถ้าจะต้องพบปะก็ไม่พูดด้วยนะ ถ้าจะหื้ออู้ตวยก็ต้องอู้อย่างมีสติ เนี่ย นี่คือหลักก๋านตี้ทำหื้อพระตี้เปิ้นถือพรหมจรรย์มันบริสุทธิ์ หลายคนก็บอกว่าตุ๊เจ้านี่หยังมาหยิ่งปะล้ำปะเหลือ บ่ได้หยิ่งโยม ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า อาตมาภาพเนี่ยจะเป๋นคนตี้อ้อยอู้น้อยตี้สุดกับสตรีนะ บ่แต๊บ่ว่าเนี่ย บ่อะหยังนักหนาจารี สาธุเจริญพรนั่นนะ บ่เจื้อไปถามญาติโยมตี้เป๋นลูกศิษย์ลูกหา หรือว่าคนใก้ชิดนะ เวลาเปิ้นตั๊กมาตางเฟซเนาะ อาตมาภาพก็บอกว่า สาธุเจริญพร รับทราบ โน่นนี่นั่น อนุโมทนา แค่เนี้ย บ่นัก นี่คือหลักก๋านตี้พระพุทธเจ้าเปิ้นสอนหื้อพระภิกษุปฏิบัติต่อสตรี เช่น ก๋านไม่พบปะด้วย ถ้าจะต้องพบปะพูดคุยก็ไม่พูดด้วย แต่ถ้าจะอู้ก็ต้องอู้อย่างมีสตินะฮะ ทีนี้ลำดับต่อมา พระอานนท์ก็ทูลถามถึงเรื่องก๋านจัดก๋านงานศพ ก๋านจัดก๋านศพของพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า อานนท์ พวกเธออย่าขวนขวายเพื่อจัดการบูชาสรีระของตถาคตเลย จงสืบต่อ จงพยายามในประโยชน์ของตน ก็คือในก๋านตั้งหน้าตั้งต๋าปฏิบัติธรรมไปนะฮะ จงอย่าประมาท จงมีความเพียร กำหนดอยู่ในประโยชน์ของตนเถิด คือจะไปยุ่งอะหยังกับงานศพหยังหื้อมันนัก เอาตั๋วเก่านี้ก่อน นี่เนาะ ถ้าอู้เป๋นภาษาบ้านเฮานะ ศึกษาปฏิบัติธรรมนี้ เนี่ย นี่คือพระพุทธเจ้า ก่อนตี้เปิ้นจะปรินิพพาน เปิ้นก็สั่งพระอานนท์ไว้ว่าจะมาสุ่นอะหยังกับงานศพ จะไปหื้อมันสำคัญหยังนัก จะไปหื้อมันเสียประโยชน์ของตั๋วเองในก๋านศึกษาและปฏิบัติธรรม อย่าให้มันกระทบต่อการศึกษาและปฏิบัติธรรมของเธอ แล้วก็ได้ตรัสแถมว่า อานนท์ กษัตริย์ พราหมณ์ หรือคหบดีผู้เลื่อมใสอย่างยิ่งในตถาคตก็มีอยู่ เขาเหล่านั้นจักจัดการบูชาสรีระของตถาคต คือสั่งหื้อตุ๊เจ้าบ่ต้องมายุ่งหยังนัก อันกำเดียวกษัตริย์ก็ดี พราหมณ์ก็ดี คหบดี ป้อเลี้ยงแม่เลี้ยง เศรษฐีก็ดี คนตี้เลื่อมใสศรัทธาในตั๋วพระพุทธเจ้าเนี่ย เปิ้นจะไปจัดก๋านเอง ตุ๊เจ้าบ่ต้องมายุ่ง ตุ๊เจ้าไปปฏิบัติธรรม เอาเรื่องของตั๋วเก่าเป๋นหลัก เนี่ย อันนี้คือพุทธเจ้าหื้อความสำคัญกับเรื่องก๋านปฏิบัติธรรมเป๋นอย่างมากนะฮะ ทีนี้ อันพุทธเจ้าก็ตรัสว่า อานนท์ เขาพึงจัดเหมือนที่จัดในสรีระของพระเจ้าจักรพรรดิ เขาพันสรีระของพระเจ้าจักรพรรดิด้วยผ้าไหม แล้วซับด้วยสำลี แล้วพันด้วยผ้าไหมโดยอุบายนี้ 500 คู่ ปัน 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 ปันเนี่ย เอาผ้าไหมปันเนี่ย 500 กู้ แล้วก็เอาสำลีใส่ตังใน แล้วเชิญลงในรางเหล็กเต็มด้วยน้ำมัน ปิดด้วยรางเหล็กอีกรางหนึ่ง กระทำจิตการก็คือกระทำเมรุด้วยของหอมทุกอย่างแล้ว จึงถวายพระเพลิง กระทำสถูปก็คือทำเจดีย์ที่ระลึกสำหรับพระมหาจักรพรรดิไว้ ณ หนทางสี่แยก อานนท์ ชนเหล่านั้นพึงปฏิบัติในสรีระของตถาคต เช่นเดียวกันกับที่ชนทั้งหลายปฏิบัติในสรีระของพระมหาจักรพรรดินั้นแล ชนเหล่าใดวางพวงมาลัยของหอมนะ ณ ที่นั้นก็ดี หรือกราบไหว้ ภาษาบาลีเปิ้นใจ๊กำว่าอภิวาท กราบไหว้ หรือทำความเลื่อมใสอยู่ในจิตใจก็ดี ข้อนั้นจักเป็นไปเพื่อประโยชน์ เพื่อความสุขแก่เขาสิ้นกาลนาน หมายความว่า หลังจากตี้เผาสรีระแล้ว ก็เอาเถ้ากระดูก หรือว่าตี้เฮาฮ้องกั๋นว่า พระบรมสารีริกธาตุ เอาไปไว้สี่แยก หื้อคนมากราบไหว้ปู๋จา เมื่อคนมากราบไหว้ปู๋จาเนี่ย คนตี้เลื่อมใสอะ มันก็จะมีความสุข มันก็จะมีความซาบซึ้งใจ๋นะฮะ ทีนี้ต่อจากนั้น พุทธเจ้าก็ตรัสอู้เอ่ยกั๋นเถิงเรื่องบุคคลควรแก่การก่อสถูป คือบุคคลตี้ควรก่อเจดีย์ ควรสร้างเจดีย์หื้อเอากระดูกไปไว้ในหั้น สี่จ๋ำพวกนะ พุทธเจ้าบอกว่าคนสี่จ๋ำพวกเนี่ยควรจะสร้างเจดีย์หื้อเปิ้น มีใผพ่อง หนึ่ง พระตถาคต ก็คือพระพุทธเจ้า สอง พระปัจเจกพุทธเจ้า พุทธเจ้านี่มีสองจ๋ำพวกนะท่านผู้ฟัง หนึ่ง พระตถาคต คือพระพุทธเจ้า คือพระสัมมาสัมพุทธเจ้า สอง พระปัจเจกพุทธเจ้า สองประเภทนี้แตกต่างกั๋นอย่างใด พระตถาคตหรือว่าพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นตรัสรู้แล้วก็ไปสอนคน อันนี้เปิ้นฮ้องว่าสัมมาสัมพุทธะ ส่วนปัจเจกพุทธะเนี่ย ตรัสรู้แต่ไม่สอน ขี้คร้านสอนนะ เพราะว่าคนเนี่ยมันลึกหลุ่นตื่นตื้อ เขามันสอนยากนะ ผ่อเถิงวันเนี่ย พุทธศาสนาผ่านมา 2,569 ปี๋แล้วอะ ลึกบ่ลึกอะ ผ่อกับประเทศไทยอะนะฮะ ทุจริตกั๋นปะโถนะ มันลึกแต๊ พระปัจเจกพุทธเจ้าเปิ้นตรัสรู้แล้วเปิ้นบ่สอน กึ๊ดยากจะสอน ส่วนพระสัมมาสัมพุทธเจ้าเนี่ยเปิ้นฝึกมาเพื่อสอนโดยตรงนะ อันนี้คือความแตกต่างระหว่างพระพุทธเจ้าสองจ๋ำพวกนี้ สาม พระสาวกของพระพุทธเจ้า สี่ พระเจ้าจักรพรรดิ คนสี่จ๋ำพวกนี้นะ ต้องสร้างเจดีย์ ต้องสร้างสถูปหื้อนะฮะ พระอานนท์ก็เลี่ยงไปยืนเหนี่ยวกิ่งไม้ต้นกัปปิสะ ไห้ ไห้นะ เพราะว่าพระอานนท์นี้ ซึ่งเป๋นพุทธอุปัฏฐากตี้ดูแลพุทธเจ้ายังเป๋นพระโสดาบันลอ ยังบ่ได้เป๋นพระอรหันต์นะ เป๋นพระอริยบุคคลเหมือนกั๋น แต่ว่าบ่ได้บรรลุอรหันต์ ก็ยังมีความเสียอกเสียใจ๋ หนีออกไป ไปไห้เกาะกิ่งไม้ ยืนไห้อื้ออื้ออยู่หั้น โอ้ เปิ้นอาลัยพระพุทธเจ้า เพราะว่าหลังจากบวชแล้วเนี่ย อานนท์ก็ติดต๋ามหลังตวยพุทธเจ้าไปกู้ตี้กู้ตี้ เป๋นคนตี้ใก้ชิดพุทธเจ้า เข้าใจ๋พุทธเจ้าตี้สุดนะฮะ ไปไห้ ไห้ตี้เก๊าไม้ ทีนี้ พุทธเจ้าก็ฮ้องมานะ ฮ้องอานนท์มา อย่าไปไห้อยู่อย่างหั้นนี่เนาะ เสร็จแล้วก็ตรัสนะ อู้เอ่ยว่า อานนท์ เธอนี่เป๋นยอดของอุปัฏฐากผู้นึ่งนะ เป๋นคนตี้เก่งเรื่องของก๋านอุปถัมภ์อุปัฏฐาก ในบรรดายอดอุปัฏฐากของพระพุทธเจ้าทั้งปวง เธอนี่อันดับนึ่งแน่ และสรรเสริญก๋านรอบรู้นะ ในหน้าตี้ว่าอานนท์นี่เธอบ่เกยบกพร่องในหน้าตี้ เธอเก่งในหน้าตี้ในก๋านอุปถัมภ์อุปัฏฐากดูแลเฮานี่อย่างยิ่ง แล้วก็กล่าววาจาตี้เป๋นชอบใจ๋แก่ผู้คนเข้าไปหา เวลาใผจะเข้าไปหาพระพุทธเจ้า เรียงคมเรียงคิว คนนั้นมาก่อนต้องอยู่ก่อน คนนั้นมาหลังต้องอยู่หลัง อย่างนี้นะ จัดระบบระเบียบดี บ่มีผิดหูผิดต๋ากั๋น บ่ใจ้มาเหมือนคนบ่าเดี่ยว จะเข้าไปเฝ้าครูบาอาจ๋ารย์ จะเข้าไปกราบครูบาอาจ๋ารย์ ไปหาครูบาอาจ๋ารย์นะ จ่ายนั้นจ่ายนี้ หื้อสินบาตร กาบสินบนกับพระหน้าห้องเยียะ อันนี้พุทธเจ้าบอกว่าอานนท์บ่มีแบบนี้นะฮะ ทีนี้ ต่อจากนั้น พระอานนท์ก็ทูลขอหื้อเสด็จไปปรินิพพานเมืองอื่น เพราะว่าเมืองนี้มันเป๋นเมืองกิ่ง เป๋นเมืองดอน เป๋นเมืองตี้มันบ่ยิ่งใหญ่อะ มันเป๋นเมืองตี้ถ้าจะเยียะอะหยังเนี่ยมันก็ตุ๊กยาก เพราะว่ามันขาดแคลนนะ พุทธเจ้าก็ตรัสว่า อานนท์ เธออย่ากล่าวว่าเป๋นเมืองน้อย เป๋นเมืองดอน เป๋นเมืองตี้ขาดแคลน อันสมัยตะก่อนโน้น พระราชาพระนามว่ามหาสุทัศน์ เป๋นพระเจ้าจักรพรรดิธรรมราชา มีอาณาเขตกระทั่งมหาสมุทรทั้งสี่ ชนะสงคราม มีชนบทมั่งคั่ง ประกอบด้วยแก้ว ด้วยรัตนะนะ ด้วยอันเครื่องประดับเจ็ดชนิด อานนท์ เมืองกุสินารานี้ เป๋นราชธานีของพระเจ้ามหาสุทัศน์ในครั้งนั้น จื้อว่ากุสาวดี ยาวทางทิศบูรพา แล้วก็ปัจฉิมทิศ 12 โยชน์ กว้างทางอุตรทิศ แล้วก็ทักษิณทิศ 7 โยชน์นะ เกลื่อนกล่นด้วยหมู่มนุษย์ คือคนนักคนหลาย อานนท์ เธอจงเข้าไปในเมืองกุสินารา อันนี้เป๋นก๋านสั่งนะ พระอานนท์ พุทธเจ้าก็สั่งว่า อานนท์ เธอจงเข้าไปในเมืองกุสินารา จงบอกแก่มลกษัตริย์ทั้งหลายแห่งเมืองกุสินาราว่า กษัตริย์ผู้ว่าเศษโคตรทั้งหลาย ในยามสุดท้ายแห่งราตรีนี้ ก๋านปรินิพพานของพระตถาคตจักมี คือพุทธเจ้าจะปรินิพพานจะต๋ายแล้วในแม่แลงนี้ ในค่ำนี้ เจิญท่านทั้งหลายรีบไปเข้าเฝ้านะ ขออย่าต้องเดือดร้อนในภายหลังว่า ก๋านปรินิพพานของพระตถาคตได้มีแล้วในตี้ของเฮา แต่เฮาบ่ได้หันพระตถาคตเจ้าทั้งหลาย คือหมายความว่า ในบรรดากษัตริย์ป้อเลี้ยงเศรษฐีตี้อยู่ในแถบมลกษัตริย์เนี่ย หื้อพระอานนท์ไปไล่บอกว่า พุทธเจ้ามาตี้นี่ละเน่อ จะปรินิพพานแหมบึดนี้ละนะ เมื่อค่ำนี้ละนะ นี่เนาะ อันบรรดาพระอานนท์ก็ไปนะ ไปแต่เพียงผู้เดียว ไปบอกแก่มลกษัตริย์ มลกษัตริย์ได้ยินได้ฟังว่าพุทธเจ้าจะปรินิพพาน ก็คร่ำครวญเสียอกเสียใจ๋เหมือนกับเตวดาตี้เปิ้นฮ้องกั๋นว่าภุมมเตวดาตี้ตี๋อกชกหัว นอนกิ้งเกือกกิ้งเกือกไปมาอี้นะ ก็ปากั๋นออกมาเข้าเฝ้าพระพุทธเจ้า พระอานนท์ก็จัดหื้อเฝ้าโดยขานจื้อทีละพวกนะ มาแล้วก็มาต้องมาเข้าแถวนะ มาก็มาเข้าแถว พุทธเจ้านอนอยู่หั้น พระอานนท์ก็บอก อ้าว คณะที่หนึ่งเชิญ เนี่ย คณะที่สองเชิญ เนี่ย ก็ไปอย่างนั้น ทีนี้ต่อจากนี้ ซึ่งเป๋นตุ๊เจ้ารูปสุดท้าย จื้อว่าสุภัททปริพาชก สุภัททปริพาชกเนี่ยมีโอกาสเข้าเฝ้า แล้วก็ทูลถามความผิดหรือถูกของศาสนาลัทธิความเจื้ออื่นๆ พุทธเจ้าก็ตรัสห้ามนะ บ่ต้องถาม แล้วก็ตรัสถึงเรื่องสมณะที่แท้จริง มีเฉพาะในศาสนาตี้มีอริยมรรคประกอบด้วยองค์แปด บ่มีศาสนาตี้บ่มีอริยมรรคมีองค์แปด คือศาสนาตี้ดีเนี่ยจะต้องมีมรรคแปด ก็คือศีล สมาธิ ปัญญา อันนี้สรุปย่อจากแปดเหลือสาม หมายความว่าศาสนาพุทธเนี่ย หรือศาสนาตี้เป๋นศาสนาตี้ยิ่งใหญ่ในเชิงของก๋านปฏิบัติขัดเกลาตั๋วเก่าเนี่ย คือศาสนาพุทธ เพราะว่ามันมีอริยมรรคมีองค์แปด มีศีล มีสมาธิ แล้วก็มีปัญญา นะฮะ ทีนี้ สุภัททะ พุทธเจ้าก็บอกว่า สุภัททะ เมื่อเฮาเนี่ย เมื่อพระพุทธเจ้าเนี่ย มีอายุ 29 ปี๋ บวชแล้ว นะ ไปเซาะหา ไปเฮียนฮู้ว่าอะหยังเป๋นกุศล อะหยังตี้มันดี อะหยังตี้มันบ่ดี นับแต่บวชแล้วได้ 51 ปี๋ ความเป๋นไปแห่งธรรมประเทศ เครื่องตรัสรู้ มิได้มีภายนอกธรรมวินัยนี้ นะ แม้สมณะตี้หนึ่งก็คือพระโสดาบันก็มีบ่ได้ ก็มีได้บ่หาได้มี ภายนอกศาสนาพระธรรมวินัยนี้ พระอริยบุคคลจั้นสกิทาคา จั้นอนาคา อรหันต์ก็บ่มี มีในศาสนานี้เท่านั้น นะ นี่พระพุทธเจ้าย้ำกับสุภัททปริพาชก แล้วก็ตรัสว่า วาทะเครื่องสอนของคนอื่น ว่างจากสมณะพวกอื่น สุภัททะ ก็ภิกษุทั้งหลายเนี่ย เหล่านี้พึงอยู่โดยชอบเถิด โลกก็จะบ่ว่างเปล่าจากพระอรหันต์ หมายความว่าปฏิบัติต๋ามหลักศีลสมาธิปัญญานี้ โลกมันจะบ่ว่างจากพระอรหันต์นะฮะ ต่อจากนั้นนะ สุภัททะก็ได้ฟังธรรมของพระพุทธเจ้าก็เกิดความเลื่อมใสศรัทธาเป๋นอย่างมากนะ เสร็จแล้วก็ขอบวชเป๋นพระสาวกรูปสุดท้าย เสร็จแล้วก็ได้ตรัสนะ สอนแหมสักเล็กสักน้อย พระสุภัททะก็ได้บรรลุพระอรหันต์ สุภัททะนี่ก็เลยจื้อว่าเป๋นพระอรหันต์สาวกรูปสุดท้ายในพุทธศาสนาตี้พุทธเจ้ายังมีพระชนมาชีพอยู่ได้สั่งสอนพระองค์ ทีนี้มาถึงเรื่องสำคัญท่านผู้ฟัง อู้ถึงเรื่องธรรมวินัย คือธรรมะกับวินัย จะเป๋นศาสดาแตนพระพุทธเจ้า ตี้จริงเรื่องนี้สำคัญนะ ก่อนตี้พุทธเจ้าจะปรินิพพานเนี่ย พระอานนท์ก็ถามว่า เอ๊ะ หลังจากตี้พระพุทธเจ้าปรินิพพานไปแล้วเนี่ย ต๋ายไปแล้วเนี่ย เสียชีวิตไปแล้วเนี่ย พุทธเจ้าจะเอาใผมาเป๋นศาสดาแตนพระองค์นะ จะเอาใครมาเป๋นศาสดาแทนพระองค์ พุทธเจ้าก็ตรัสว่า อานนท์ ความคิดอาจมีแก่พวกเธออย่างนี้ว่า ธรรมวินัยของพวกเรามีศาสดาล่วงลับไปแล้ว พวกเราไม่มีศาสดาดังนี้ อานนท์ พวกเธออย่าคิดดังนั้น อานนท์ ธรรมะก็ดี วินัยก็ดีที่เราแสดงแล้ว บัญญัติแล้วแก่พวกเธอทั้งหลาย ธรรมวินัยนั้นจักเป็นศาสดาของพวกเธอทั้งหลาย โดยการล่วงไปแล้วแห่งเรา หมายความว่าหลังจากตี้เฮาสิ้นไปแล้ว กำสั่งสอนหรือวินัยตี้พุทธเจ้าได้บอกเนี่ย จะเป๋นศาสดาแตนพระองค์ โดยตี้ไม่มีใครนะ มาเป๋นศาสดาแทน อานนท์ เวลานี้พวกภิกษุทั่วไปเรียกกันด้วยคำว่าอาวุโสแก่กันและกัน ทั้งแก่ทั้งอ่อน โดยการที่เราล่วงไปแล้ว ไม่ควรเรียกร้องกันดังนั้น ผู้แก่กว่าจงเรียกผู้อ่อนโดยชื่อ หรือโดยชื่อสกุล หรือโดยคำว่าอาวุโส ผู้อ่อนกว่าจงเรียกผู้แก่กว่าว่าภันเต หรืออายัสมา หมายความว่าหลังจากตี้เฮาต๋ายไปแล้ว คนตี้อ่อนกว่าเนี่ยจะฮ้องคนตี้แก่กว่าว่าภันเต คนตี้แก่กว่าจะฮ้องคนตี้อ่อนกว่าว่าอาวุโส บ้านเฮานี่มันใจ๊ปิ้นกั๋นโล กำว่าอาวุโสเนี่ยแปลว่าผู้อ่อนนะ ท่านผู้ฟัง อาวุโสนี่แปลว่าอ่อน ภันเตนี่แปลว่าแก่ แต่เฮาเอามาใจ๊ว่าอาวุโสนี่ ปะโถ เปิ้นเป๋นคนแก่ คนมีความฮู้โด เป๋นคนตี้เคารพนับถือโด ผู้อาวุโสเนี่ย แต่แท้ที่จริงแล้ว อาวุโสแปลว่าอ่อนกว่านะ ภันเตนี่แปลว่าแก่กว่านะ หมายความว่าต่อไปเนี่ย ตุ๊เจ้าในศาสนาของพุทธเจ้านี้ หื้อฮ้องว่า หื้อพระหนุ่มฮ้องพระแก่ว่าภันเต พระแก่ฮ้องพระหนุ่มว่าอาวุโส นะ ทีนี้ พุทธเจ้าก็ตรัสบอกว่า อานนท์ โดยก๋านตี้เฮาเนี่ยล่วงลับไปแล้ว สงฆ์จะเลิกถอนสิกขาบทเล็กน้อยก็ได้ ถ้าต้องก๋านนะ เนี่ย ไอ้กำเนี่ย ข้อเนี่ย มันก็เลยเป๋นตี้มาของพุทธศาสนามหายาน พุทธศาสนาในประเทศจีน ทิเบต เกาหลี ญี่ปุ่น ไต้หวัน นะฮะ พุทธศาสนาแบบตี้เฮาปฏิบัติต๋ามกำสอนของพุทธเจ้าแบบตรงๆ เนี่ย โดยตี้บ่เปลี่ยนแปลงเนี่ย คือพุทธศาสนาเถรวาท มีไทย มีลาว มีพม่า มีเขมร นะ ประมาณนี้นะฮะ เนี่ยคือเถรวาท คือยึดถือกำสอนของพุทธเจ้า โดยตี้บ่เอามาเปลี่ยนแปลงอะหยังสักอย่าง แต่พุทธศาสนาในสายมหายานนี่เปิ้นเปลี่ยนแปลง เปลี่ยนไปจ๋นเถิงกระทั่งว่า พุทธเจ้ายังมีพระชนม์ชีพอยู่ อยู่บนสวรรค์ชั้นพุทธเกษตรนะ แต่แล้วพระองค์ยังอยู่ในหั้น ใผใค่ไปอยู่กับพระองค์ก็จะต้องศรัทธานะ เมื่อศรัทธาแล้วต๋ายไปแล้วก็ไปเกิดอยู่กับพระองค์ปู๊น ด้วยความศรัทธาก็คือต้องเปล่งพระนามของพระองค์บ่อยๆ เฮาก็ได้ยินหนังจีน เฮาได้ผ่อหนังจีน ตุ๊เจ้ามาปะกั๋น ปะโยมมันก็บอกว่า อามิตตาพุทธ อามิตตาพุทธ ก็คือสรรเสริญพระนามของพระพุทธเจ้า ต๋ายแล้วก็ไปเกิดปู๊น นี่คือตี้มา เพราะฉะนั้นกำสอนของเถรวาทและมหายานก็เลยแตกต่างกั๋นนะ เถรวาทเปิ้นก็ยึดถือกำสอนเดิมโดยตี้บ่ปรับหยังสักอย่าง ส่วนมหายานนั้นเปิ้นก็ปรับไปต๋ามสถานก๋ารณ์ อย่างอันพระทิเบตเนี่ยขับรถได้นะ ใส่นาฬิกา ใส่เกิบ ก็เปิ้นเป๋นเมืองหนาวลอ อย่ามาใส่อย่างเฮา อย่าไปได้ใยเนาะ พระเจ๊กพระจีนก็ยาวไป เนี่ย นี่เป๋นตี้มาของก๋านมีศาสนาพุทธแบบนิกายต่างๆ นะฮะ ทีนี้ท่านผู้ฟัง พุทธเจ้าก็ตรัสไว้บอกว่า อานนท์ โดยก๋านตี้เฮาล่วงลับไปแล้ว สงฆ์จะลงพรหมทัณฑ์แก่ภิกษุฉันนะ คือภิกษุฉันนะจงกล่าวอะไรได้ตามพอใจ ภิกษุทั้งหลายไม่พึงว่ากล่าวตักเตือนสั่งสอนเธอ นะ ทีนี้พุทธเจ้าก็ตรัสว่า ภิกษุทั้งหลาย ก็ถ้ามีภิกษุแม้รูปหนึ่งมีความเคลือบแคลงเห็นแย้งในพระพุทธพระธรรมพระสงฆ์ ในข้อปฏิบัติ อย่าเป็นผู้เดือดร้อนในภายหลังว่าเราอยู่เฉพาะหน้าพระศาสดาแล้วไม่กล้าถามในที่เฉพาะหน้าดังนี้ นะ มีแหมอันนึ่งว่า แม้ไม่มีภิกษุรูปใดทูลถาม ตลอดเวลาที่ทรงเตือนย้ำจนครบสามครั้ง ในที่สุดตรัสว่าถ้าไม่กล้าถามเอง ให้วานเพื่อนถามแทน ก็ไม่มีใครทูลถาม พระอานนท์ก็ทูลสรรเสริญความตี้ภิกษุสงฆ์แม้แต่รูปนึ่ง ก็บ่มีใครเคลือบแคลงสงสัยในพระศาสดา ในธรรมวินัยตี้พระพุทธเจ้าเปิ้นสอนนะฮะ และก็ตรัสว่า อานนท์ เธอกล่าวด้วยความเลื่อมใสและหยั่งถึง ที่จริงในเรื่องนี้ความรู้สึกของตถาคตก็มีแล้วว่า ความเคลือบแคลงเห็นแย้งในพระพุทธพระธรรมพระสงฆ์ ในมรรคในข้อปฏิบัติของภิกษุแม้รูปเดียว ในภิกษุนี้ไม่มีเลย อานนท์ เพราะว่าในบรรดาภิกษุ 500 รูปเหล่านี้ รูปที่ต่ำที่สูงกว่าเขาทั้งปวง รูปนั้นก็ยังเป็นโสดาบัน มีอันไม่ตกต่ำเป็นธรรมดา เที่ยงต่อพระนิพพาน มีการตรัสรู้เป็นเบื้องหน้า ปัจฉิมโอวาทครั้งสุดท้ายของพระตถาคต ท่านผู้ฟัง ก่อนที่พุทธเจ้าจะปรินิพพานได้ตรัสกำนี้ไว้ เมื่อตรัสปุ๊บ พุทธองค์ก็สิ้นเลย อายุ 80 ปี๋ พุทธองค์ตรัสว่า ภิกษุทั้งหลาย บัดนี้เราจักเตือนพวกเธอทั้งหลายว่า สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา พวกเธอทั้งหลายจงถึงพร้อมด้วยความไม่ประมาทเถิด อันนี้เป๋นวาจาสุดท้าย เป๋นกำอู้สุดท้าย เป๋นกำสั่งเสียสุดท้ายของพระพุทธเจ้า แล้วก็ปรินิพพานไป คือสอนเฮาทั้งหลายว่า ก็ชีวิตอะมันเสื่อมเป๋นธรรมดานะ จะไปใจ๊ชีวิตด้วยความบ่ประมาท โดยหลักก๋านเนี่ย เวลามีคนเจ็บคนป่วย บ่าเดี่ยวนี้มันเลอะเทอะ มันไปไก๋ไก๋ ไก๋กว่าตี้พุทธเจ้าสอน คนก็พยายามว่า ขอหื้อบ่เจ็บบ่ป่วย ขอหื้ออันมีความสุขความเจริญ ชีวิตดีขึ้น หนุ่มสาวขึ้น มันจะเป๋นไปได้อย่างใดนะ เพราะว่าร่างกายมันเสื่อมไปเป๋นธรรมดา แต่ตุ๊เจ้าบ่ได้สอนเรื่องนี้ กลับก๋ายเป๋นเอาใจ๋โยมไปเหีย แต่ถ้าสอนเนี่ย มุมนึ่งนะ โยมก็บ่ชอบใจ๋ เฮ้ย ตุ๊เจ้านี่มาว่านี่อย่างใดเนี่ย เกิดตุ๊เจ้าบอกว่า โยมมาบอกว่า โยมป่วยนะ บ่ค่อยสบาย บ่ม่วนใจ๋อยู่ เลยตุ๊ลุงนี่เนาะ แล้วตุ๊ลุงนั่นก็บอกว่า เออ มันเป๋นธรรมดา เดี๋ยวก็ต๋ายอะนะ เกิดขึ้นตั้งอยู่ดับไป อันนี้คือความจริงนะ นั่นคือสิ่งตี้พุทธเจ้าเปิ้นสอน แต่ แต่คนฟังบ่ชอบใจ๋ กลับก๋ายเป๋นชอบใจ๋กำปะเล้าปะโลม ซึ่งมันเป๋นของปลอมอะ ว่า โอ้ เดี๋ยวก็ดีขึ้นอะ เดี๋ยวก็หายอะ มันก็อยู่สุขสบาย กิ๋นดีกิ๋นลำแล้ว อายุมั่นขวัญยืนเน่อ อย่าง มันก็ได้ก๋ำลังใจ๋มาส่วนนึ่ง แต่ไม่รู้ความจริง มันบ่ฮู้ความจริง แต่ถ้าตุ๊เจ้าไปบอกว่า เออ บ่เป๋นหยัง เดี๋ยวก็ต๋ายอะ มันเป๋นเรื่องธรรมดาโล เกิดขึ้นตั้งอยู่ดับไปอะ ขนาดพุทธเจ้าเปิ้นยังต๋ายอะ โอ้ คนฟังก็ใจ๋หดหู่ ถ้าเป๋นคนฟังตี้บ่เกยเฮียนฮู้ธรรมะ แต่ถ้าเป๋นคนฟังตี้เปิ้นเฮียนฮู้ธรรมะ เปิ้นก็จะเข้าใจ๋นะ บ่ได้มาเสียอกเสียใจ๋ บ่ต้องมากังวล เนี่ย คือเฮาไก๋จากศาสนา เฮาไก๋จากกำสอนของพระพุทธเจ้า ก๋ายเป๋นว่าตึงวันนี้มาจุมาล่ายกั๋น โอ้ อี่แม่เดี๋ยวก็แข็งแรงอะ เดี๋ยวก็ลุกยืนได้อะ บ่ต้องเป๋นห่วงอะหยังอะ ทำหื้อคนประมาทมัวเมาในชีวิตนะ แต่ถ้าอู้ของแต๊ บอกแต๊ๆ บอกตรงๆ ไปเลยว่า เออ มันเป๋นเรื่องธรรมดาเนาะแม่เนาะ เกิดขึ้นตั้งอยู่ดับไป ทำใจ๋หื้อสุขสบาย แบบนี้ก็ดี เปิ้นก็จะได้เข้าใจ๋ว่า เออ มันเกิดขึ้นแล้ว มันก็ตั้งอยู่ มันก็ดับไปนี่ มันเป๋นเรื่องธรรมดาเอี้ย แต่ส่วนใหญ่บ่ค่อยอู้เรื่องนี้นะฮะ ทีนี้ท่านผู้ฟัง หลังจากตี้พุทธเจ้าได้ปรินิพพานแล้ว ต๋ายแล้ว บ่เท่ากับเป๋นตี้เสียอกเสียใจ๋ของคนตังหลาย หลังจากนั้นก็มีก๋านฌาปนกิจเผาศพพระพุทธเจ้า เมื่อเผาเสร็จแล้วก็มีก๋านแบ่งพระบรมสารีริกธาตุ แบ่งเถ้ากระดูกของพระพุทธเจ้า ใผก็ใค่ได้นี่ท่านผู้ฟัง ยกทัพมาเป๋นเมือง เป๋นเมือง เป๋นเมือง มาแวดตะลุ่มแถวนั้นอะ บ่ได้นะ ข้าต้องได้นะ ข้าต้องเอาไปไว้บ้านข้าเมืองข้า เป๋นสิริมังคละ เป๋นตี้ระลึกนึกเถิงพระพุทธเจ้าเอี้ย ปากั๋นมา ปะโธ่ มืดฟ้ามัวดิน ทีนี้มันก็เลยมีเรื่องของก๋านแบ่งพระบรมสารีริกธาตุ มันมีพราหมณ์คนนึ่งนะ จื้อว่าโทณพราหมณ์ โทณพราหมณ์นี่เป๋นคนตี้แบ่งพระบรมสารีริกธาตุนะฮะ หลังจากพระพุทธเจ้าปรินิพพาน แล้วก็ทำก๋านเผาจีเรียบร้อยแล้ว พระบรมสารีริกธาตุ กระดูกขี้เถ้าของพระพุทธเจ้านั้นก็ถูกแบ่งออกเป๋นแปดปุ้นแปดส่วนเต้าๆ กั๋น โทณพราหมณ์เป๋นคนแบ่ง เพื่อแจกจ่ายหื้อแก่กษัตริย์แปดนคร แปดเมืองในชมพูทวีป เพื่ออะหยัง เพื่อป้องกั๋นสงครามแย่งชิง ปะโธ่ บ่ากองได้ฮู้ว่าพุทธเจ้าเสียชีวิต กษัตริย์ตังหลายก็ปากองทัพมาเต๋มไปหมดนะ ปะโธ่ เต๋มบ้านเต๋มเมืองอะ แล้วอยากหื้อได้กระดูกพระธาตุของพระพุทธเจ้าเอาไปไว้ตี้ตั๋วเก่า อันโทณพราหมณ์ก็เลยแบ่งนะ เช่น อ้าว แบ่งปุ้นตี้นึ่งเอาไว้ตี้กรุงราชคฤห์ เอาหื้อพระเจ้าอชาตศัตรูเอาไป แป๋งสถูปอยู่ปุ้น ตี้เมืองราชคฤห์ ปุ้นตี้สองเอาไปไว้ตี้เมืองเวสาลี หื้อกษัตริย์ลิจฉวี เอาไปแป๋งสถูปแป๋งพระธาตุเจดีย์ตี้ปุ้น อันตี้สามเมืองกบิลพัสดุ์ ซึ่งเป๋นเมืองเกิดของพระพุทธเจ้า เจ้าสักยะนะ เจ้าสักยะเป๋นญาติปี้น้องของพระพุทธเจ้า ก็เอาไปนึ่งปุ้น เอาไปแป๋งสถูปเจดีย์ไว้ตี้กรุงกบิลพัสดุ์ เมืองกบิลพัสดุ์นะ โดยเจ้าสักยะ แหมปุ้นนึ่ง อันเมืองอันกัปปะ กษัตริย์เมืองทูลี เอาไปนึ่งปุ้น เอาไปแป๋งสถูปอยู่ปุ้น แหมเมืองนึ่งคือเมืองรามคาม กษัตริย์โกริยะนะ กษัตริย์โกริยะก็เอาไปนึ่งปุ้น เอาไปแป๋งสถูปไว้ตี้เมืองรามคาม แหมอันนึ่งก็คือเมืองเวทิปะ เวทัพทิปะ กษัตริย์ผู้ครองเมืองก็เอาไปนึ่งปุ้น เอาไปแป๋งสถูปอยู่ปุ้น เมืองปาวานะ พระเจ้ามัลละก็เอาไปแป๋งสถูปอยู่ตี้ปุ้น เมืองกุสินารานะ พระเจ้ามัลละ ก็คือเมืองกุสินารานี่มันเป๋นเมืองตี้พุทธเจ้าปรินิพพานนะ ก็เอาไปปุ้น ส่วนเพิ่มเติมและก็สถูปอื่นๆ ท่านผู้ฟัง นอกจากแบ่งออกเป๋นแปดส่วนแล้วเนี่ย มันยังมีกรณีพิเศษของก๋านแบ่ง แล้วก็ก๋านบรรจุธาตุพระบรมสารีริกธาตุของพระพุทธเจ้าในสถานที่ต่างๆ เช่น ตุมพะเจดีย์ พระสถูปตี้บรรจุทะนานทอง ก็คือตี้เปิ้นเอามาจั้ง ว่าอันหื้อมันได้แปดปุ้นเหมือนกั๋น ไอ้ตี้จั้งเนี่ย ก็เลยเอามาแป๋ง เอามาไว้ในเจดีย์ตี้ตุมพะเจดีย์ของโทณพราหมณ์ โทณพราหมณ์เป๋นคนแบ่ง เอาต๋าจั้งมาจั้ง เอาอันนี้ไปคนกิโล สมมุติเอาไปคน 3 ขีด 2 ขีด 2 ขีด 2 ขีด อี้เนาะ แล้วก็เปิ้นก็ไปแป๋งเจดีย์ ฮ้องว่าตุมพะเจดีย์ เป๋นสถูปตี้บรรจุตุมพะ ก็คือตี้จั้งพระธาตุ พระบรมสารีริกธาตุพระพุทธเจ้า โทณพราหมณ์ก็เอาไปแป๋งปุ้น พระสถูป สารสถูป สร้างโดยกษัตริย์โมริยะแห่งเมืองปิภพริวัน บรรจุพระอังคาร ก็คือขี้เถ้าตี้เหลือจากก๋านเผา จะบ่หื้อเหลือสักหน้อยเลยนะ ท่านผู้ฟัง ขี้เถ้าตี้เหลือจากก๋านเผาเนี่ย ขุดไปหมดนะ เอาไปแป๋งไว้ตี้กษัตริย์โมริยะ เมืองปิภพริวันนะฮะ เอาไปแป๋งสถูปไว้ปุ้น ขี้เถ้าบ่หื้อเหลือ และมีแหมอันนึ่ง คือพระเขี้ยวแก้วนะ พระธาตุส่วนพระองค์ตี้บ่แตกหักเจ็ดองค์ เช่น พระเขี้ยวแก้วซีกขวาบนนะ ตี้พระอินทร์น่ะอัญเจิญไปประดิษฐานตี้พระธาตุจุฬามณีบนสวรรค์ชั้นดาวดึงส์ แต่มันก็มีเรื่องเล่าว่าขณะตี้แบ่งพระธาตุเป๋นปุ้น เป๋นปุ้น เป๋นปุ้น โทณพราหมณ์ก็ลักเอาอันพระธาตุเขี้ยวแก้วเนี่ย หรือว่านัปปิปะกิณหาธาตุ เอาไปซุกไว้บนมวยผม เพราะว่าอันคนอินเดียเปิ้นไว้ผมยาวแล้วเปิ้นมวยผมหรอ โดยเฉพาะพราหมณ์ โทณพราหมณ์ก็ลักเอาพระธาตุเขี้ยวแก้วไปซุกไว้บนมวยผม แหม เสร็จเฮาอี้เนาะ ทีนี้เตวดาเปิ้นฮู้หรอ พระอินทร์เปิ้นฮู้ว่า โอ้ ไอ้หมอนี้ลักเอาพระธาตุเขี้ยวแก้วไปซุกไว้ในมวยผมเนี่ย อันเตวดาก็เลยลักนะ ดึงเอาพระธาตุเขี้ยวแก้วเนี่ยไปไว้บนสวรรค์ชั้นดาวดึงส์นะ ไปสร้างพระธาตุอยู่บนสวรรค์ชั้นดาวดึงส์ จื้อว่าพระธาตุจุฬามณี และภายหลังมา เปิ้นมีก๋านแบ่งพระธาตุปี่เปิ้งนะ เช่น ฉลูวัว ก็วัดพระธาตุลำปางหลวงนะ เถาะกระต่าย พระธาตุแจ้แห้ง อย่างเงี้ย พระธาตุปี่เสือ ตี้หั้นตี้นี่ ปี่งัว มะเมียม้า มะแมแพะ วอกลิง ละกาไก่ อย่างเงี้ย ก็แบ่งเป๋นตี้ เป๋นตี้ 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 เปิ้นแบ่งไว้บ่ดายนะ คนแบ่งก็แบ่งทีหลัง มันบ่ใจ้มาตั้งแต่เดิม ทีนี้มันก็หนักใจ๋กับอันหมู่ตี้เกิดปี่หมาเนี่ยนะ จอหมาเนี่ย พระธาตุประจ๋ำปี๋เกิดปี่หมานั้น อยู่บนสวรรค์ชั้นดาวดึงส์ พระธาตุเกร็ดแก้วจุฬามณี คนอื่นเปิ้นไปหากั๋นหมด ไปเจียงใหม่ ไปน่าน ไปละปูนเนาะ ไปนครพนมเอี้ย ไปพระธาตุดอยสุเทพเอี้ย ไปกั๋นหมด แล้วเฮาจะไปอย่างใดเนี่ย ปี่หมาเนี่ย พระธาตุเปิ้นอยู่ปู๊นอะ บนสวรรค์ชั้นดาวดึงส์ปู๊นอะ พระธาตุเกร็ดแก้วจุฬามณีอยู่บนสวรรค์ชั้นดาวดึงส์ จะไปอย่างใดเนาะ นะ บ่ว่าถ้าเป๋นบ่าเดี่ยวนี้ก็จะต้องไปปู๊นก่า ท่านผู้ฟัง องค์การนาซานะ ขึ้นจรวดไปปู๊น แต่มันก็เลยมีก๋านมาแป๋งองค์จำลองไว้ตี้ต่างๆ เช่น วัดเกร็ดแก้ว ตี้ตรงข้ามกับกาดหลวงเจียงใหม่ ข้ามน้ำปิงไปฝั่งลาวปู๊นนะ อันเนี้ยเปิ้นก็แป๋งตี้หั้น และมันก็มีก๋านปู๋จาแหมอันนึ่ง สำหรับคนเกิดปี๋จอปี๋หมา อยากใค่ไปปู๋จาพระธาตุเกร็ดแก้วจุฬามณีบนสวรรค์ชั้นดาวดึงส์กา บ่ต้องไปละ แป๋งโกมลอยกา ลอยขึ้นไปอะ ปู๋จาเยียะ มันก็เลยเป๋นตี้มาของก๋านป่อยโกมลอย เวลาสมัยแต่ก่อนเปิ้นป่อยโกมลอยไปปู๋จาพระธาตุเกร็ดแก้วจุฬามณีเนี่ย เปิ้นก็จะอธิษฐานโลด สาธุ ขอปู๋จาพระธาตุเกร็ดแก้วจุฬามณีนะ ตี้อยู่บนสวรรค์ชั้นดาวดึงส์ ขอก๋านปู๋จานี้จงหื้อข้าพเจ้านั้นปราศจากความโลภ ความโกรธ ความหลง เข้าถึงนิพพาน แต่ขณะตี้ยังบ่เถิงนิพพาน ขอหื้อมีความสุขตังโลก ตี้ผู้คนใฝ่หาทั้งหมดทั้งปวงเน่อ สาธุ ก็ป่อยลอยขึ้นไป โยง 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 ขึ้นไปบนสวรรค์ชั้นดาวดึงส์ ไปปู๋จาพระธาตุเกร็ดแก้วจุฬามณี แต่ก๋านปู๋จานั้นบ่าเดี่ยวนี้มันหายไปแล้วนะ คนก็ม่วนอะ เวลาเฮาป่อยโกมไฟอะ ลอยขึ้นไป เออ ม่วน อ่ะ ขอหื้อเคราะห์ เคราะห์ 13 นาม 15 เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับ เมื่อตื่น เมื่อย่าง เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น เคราะห์สะปะสะเปด ขอหื้อมันหลุดลอยไปเน่อ เยียะ แตนตี้จะไปปู๋จาพระธาตุเกศแก้วจุฬามณี ซึ่งมันเป๋นวัตถุประสงค์เดิมของก๋านจุดโกมไฟอะ ก๋ายเป๋นผิดเพี้ยนไปหมดนะ บางคนก็บ่ฮู้เหนือฮู้ใต้ก็ลอยไปนะ ล่าต๋ามล่าเนี่ย ไปตกใส่หลังคาไฟไหม้แหมนะฮะ แต่ถ้าสมัยแต่ก่อนเปิ้นบ่ใจ้แป๋งใหญ่โล แป๋งมอกออมปอมเนี่ยก่ะ มอกมันลอยขึ้นไปแล้วมันดับหมดก็ตกลงมาอะ แต่บ่าเดี่ยวนี้ปะโธ่ โดยเฉพาะประเทศพม่านะ แต่ประเทศพม่าเนี่ย เปิ้นเป๋นโกมควันนะ โฮมควันเอา พม่านี่เปิ้นใหญ่ เปิ้นแป๋งใหญ่เนาะ ปะโธ่ อลังก๋านงานสร้างเลยนะ โกมควันอะ โกมควันนี่เปิ้นป่อยเมื่อวัน เพราะว่ามันบ่มีไฟ ส่วนโกมไฟอะเปิ้นป่อยเมื่อคืน เพราะว่ามันมีไฟอยู่ในหั้น พม่านี่เปิ้นแป๋งโกมควัน แป๋งตี้รัฐฉานประเทศพม่า หรือตี้อันใก้ๆ จังหวัดตาก รัฐกะเหรี่ยงนะฮะ แล้วมันลอยมาแถวบ้านเฮาปะ เพราะว่าแก่นมันใหญ่ๆ มอกใดเนาะ แต่คนพม่านี่เปิ้นปู๋จาพระพุทธเจ้าโดยก๋านเคารพสักการะเน่อ คนบ่าเก่าเปิ้นก็เลยบอกว่ากิ๋นอย่างม่านตานอย่างไต เวลาเปิ้นกิ๋นเปิ้นตานกั๋นนี่ คนไทยเฮานี่สู้บ่ได้สักเกิ่งอะนะฮะ เปิ้นเอาแต๊ ผ่ออันตี้เจียงใหม่เนี่ย วัดกู่เต้าอะนะ ของหลวงป้อครูบาจันตะรังสีตี้เจียงใหม่อะ เวลาเปิ้นกิ๋นเปิ้นตานวันพระวันศีลเนี่ย ปะโธ่ โดยเฉพาะศีลใหญ่ศีลหลวงวันมาฆวิสาขะอาสาฬหปู๋จานี่นะ คนจะเต๋มวัดจ๋นบ่ฮู้ใผเป๋นใผ แล้วเปิ้นกิ๋นเปิ้นตานกั๋นเน่อ ผ่อพระธาตุตะโก้งนะ หรือว่าอันพระธาตุประจ๋ำประเทศพม่าเนี่ย พระธาตุชเวดากองอะนะฮะ ทองคำล้วนๆ เวลาเปิ้นไปกราบไปไหว้แล้วเปิ้นศรัทธาเปิ้นถอดเอาสร้อยคออะ หย่อนลงในตู้หั้นนะ เอาไปห้อยไปวางไว้เนี่ย นี่คือศรัทธาอันสูงส่งของคนพม่า เปิ้นก็เลยว่ากิ๋นอย่างม่านตานอย่างไต เฮาเนี่ย เวลาวิสาขะ มาฆะ อาสาฬหปู๋จา คนมาน้อยๆ โดยเฉพาะแม่เมาะเนี่ยนะ คนมากิ๋นมาตานน้อย บ่ค่อยมาเลย บางครั้งบางที ขะแล้วเนี่ย วิสาขะตี้ผ่านมา บ่จัดเวียนเทียนก็มี บ่มีใผมาเวียนเทียนสักคน นี่คือความห่างเหินจากศาสนานะ เพราะความบ่ได้ถูกปลูกฝัง ด้วยความตี้เฮาบ่ฮักศาสนา แล้วก็ไปสนใจ๋ปู๊นเรื่องวันนั้นดี วันนี้บ่ดี ห้ามเผาเน่อ แล้วบ่สนใจ๋ก๋านจัดงานนั้นหื้อคนได้มาปฏิบัติต๋ามหลักศีลสมาธิปัญญา เยียะตังปิ้นกับตี้พระพุทธเจ้าเปิ้นสอน ทำไม่ถูกนะ เพราะฉะนั้นมันต้องปิ๊กมาหรอก มาทำหื้อมันถูก มันบ่ใจ้ไปสนใจ๋เรื่องตังนอกตังป้าง มันจะต้องเอาหลักของศีลสมาธิปัญญามาปฏิบัติใจ๊ โดยเฉพาะกำสุดท้ายตี้พุทธเจ้าก่อนตี้เปิ้นจะปรินิพพานน่ะนะ เปิ้นได้บอกกล่าวได้อู้กับเฮาไว้แล้ว เป๋นยะเป๋นอย่างอะว่า เออ สังขารทั้งหลายมีความเสื่อมไปเป๋นธรรมดา พวกเธอทั้งหลายจงถึงพร้อมด้วยความไม่ประมาทเถิด เยียะ ข้อนี้เป๋นกำสั่งเสียกำสุดท้าย เสร็จแล้วอู้เสร็จปุ๊บ ตรัสเสร็จแล้ว พุทธเจ้าก็ปรินิพพานดับไปเลย เพราะฉะนั้นกำกำนี้เป๋นกำตี้สำคัญ กำกำนี้เปิ้นสอนหื้อเฮานั้นมีสติสัมปชัญญะ คนประมาทคือคนที่ไม่มีสติ คนที่มีสติคือคนที่ไม่ประมาท เฮาก็ต้องไปผ่อว่า ขนาดเฮาอยู่บ่ดายบ่ดายนี่สติยังเลอะๆ เลือนๆ เนี่ย แต่ถ้าไปเสพยา ถ้าไปกิ๋นเหล้านี่สติมันจะหลุดแหม เฮาก็เยียะตังปิ้นแหม เวลาจัดงานวัด งานกฐินผ้าป่า งานฉลองนั่นฉลองนี่ ก็เอาวัดมาเป๋นบาร์ เอาศาสนามาเป๋นบ่อน หมู่นี้นะ เป๋นหมู่ทำลายศาสนา เออ ถ้าไปกิ๋นงานแต่งงานอันตี้มันอยู่ตังบ้านเนาะ ฉลองขึ้นบ้านใหม่โน่นนี่ อันนั้นว่าไปอย่างนะฮะ แต่นี่งานวัดเนี่ย เอาวัดมาเป๋นบาร์ เอาศาสนามาเป๋นบ่อน มากิ๋นเหล้าในวัดนะ คือ ถ้าเป๋นวัดตี้ตุ๊เจ้าเปิ้นเคร่งครัด แล้วเป๋นวัดตี้ตุ๊เจ้าเปิ้นเอาอยู่นี่นะ มันดีมันงาม มันก็มันบ่ดีบ่งามอย่างใด วันตี้ 20 ตี้ผ่านมาเนี่ย เฮามาหล่อเตียนอะ เกือบ 2,000 คนอะ ปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา มาหล่อเตียนเกือบ 2,000 คน ดักปิ้งเงียบสงบนะ บ่มีบุบหูตี๋ต๋า บ่มีหยัง ถึงแม้นักเรียนโรงเรียนผู้สูงอายุจะมาเล่าหื้อฟังว่า อันอี่แม่นั้นนะ ตักเตียนแล้ว เปิ้นบ่ได้ตันผ่อ เปิ้นสะดุดนะ เตียนก็ไปเปอะใส่แข้งอี่แม่คนนึ่ง แล้วเปิ้นก็ผ่อหน้ากั๋น เสร็จแล้วก็บ่มีอะหยัง ถ้าเป๋นบ้านเฮานี่ ปะโถ ด่ากั๋นแล้วเนี่ย สู ยังบ่ผ่อหื้อดีเนี่ย เอาเตียนมาเปอะใส่แข้งข้าเนี่ย เนี่ย มันจะเถียงกั๋นแล้วนะ แต่เปิ้นบ่มี เงียบกิ๊บ เถิงเวลากิ๋นเวลาตานนะ ไหว้พระฮับศีล เงียบกิ๊บ คนเป๋นเกือบ 2,000 อะ กึ๊ดผ่อ นี่คือคนตี้เปิ้นฝึกมาดีแล้ว นะ เฮาก็ผ่อเปิ้นเป๋นตั๋วอย่างก่ะ เอามาใจ๊บ้านเฮาอะ ตี้มันดีมันงาม อันหยังตี้มันบ่ดีเฮาก็บ่เอามาก่ะ อันนี้อันหยังตี้มันบ่ดีเอามาใส่วะ ท่านผู้ฟัง มันจะไปดีได้อย่างใดนะฮะ เนี่ย นี่คือแบบอย่างตี้ดีนะ พุทธเจ้าเปิ้นสอนหื้อเฮาเป๋นคนสงบนะ เฮาเป๋นคนกิ๋นคนตานนะฮะ ท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหินนะ แล้วก็เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟังลืมไปตะกี้ ในวันตี้ 12 เดือนกรกฎาตี้จะเถิงนี้เนาะ อันบ้านห้วยงูใน อำเภอฝางนะ จังหวัดเจียงใหม่เนี่ย เปิ้นจะฉลองทำบุญพระธาตุนะ น่าจะเป๋นก๋านยกฉัตรนะฮะ เพราะฉะนั้นวันตี้ 12 ตี้จะเถิงนี้ ท่านใดตี้ว่างเว้นจากภารกิจก๋านงานไปกิ๋นไปตานกั๋นเนาะ ไปฮ่วมบุญกั๋นตี้อำเภอฝางนะฮะ บ้านห้วยงูในเนาะ เปิ้นสร้างพระธาตุเสร็จเรียบร้อยแล้วนะฮะ เปิ้นจะยกฉัตร เป๋นอันตี้สิ้นสุด เฮาก็ไปฮ่วมบุญกับเปิ้นนะฮะ ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านจะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น วันนี้เน้นหนักเรื่องของก๋านสร้างพระธาตุ เพราะฉะนั้นเนี่ย หลังจากนี้ไปนะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ก็จะระดมทุนระดมบุญในก๋านสร้างพระธาตุหื้อมันแล้วเสร็จนะ แล้วก็ท่านอาจารย์พระครูอภิวัฒนวิกรมเปิ้นบอกว่า โอ้ เดี๋ยวจะหาญาติโยมมาจ้วยสร้างเนาะ อาตมาภาพก็จื้นใจ๋ อย่างน้อยก็มีเจ้าภาพมาสร้าง แต่ว่ามันจะใจ๊จ่ายหลายนะ ญาติโยมก็เตรียมปัจจัยไว้ฮ่วมทำบุญต๋ามหน้าบุญเนาะ ต๋ามก๋ำลังศรัทธา บ่นักก็น้อยนะฮะ ตั๊กตายญาติโยมตี้ติดต๋ามรับฟังตางเฟซบุ๊กก่อนนะ มีคุณแม่บุญเรือง ชัยเงิน มีคุณแม่สุแก้ว คำอ้วนนะ มีคุณโยมสุพิษ สุวรรณพริ้งนะฮะ มีคุณโยมพิสมัย ศรีเทพธำรง มีคุณแม่สมจิต อินทรวิจิตรนะ มีคุณโยมสลินทิพย์ บุญเลิศ มีคุณโยมรุ่งสุรี สุริยวงศ์ใยชัยสอนนะ มีคุณแม่จากอันบ้านหัวเสือ อำเภอแม่ทะ ตี้วันก่อนปี้น้องบ้านหัวเสือเนาะ วันตี้ 20 เนี่ยเปิ้นเอาก๋วยเตี๋ยวมาเลี้ยง ปะโธ่ เป๋นดีม่วนดีงันนะฮะ ต้องอนุโมทนาบุญกับโยมแม่ตวยนะ มีโยมแม่ทองดา อินตะ แม่ศรีวรรณ มณีวงศ์นะ นักเรียนโรงเรียนผู้สูงอายุสองท่าน นักเรียนโรงเรียนผู้สูงอายุสองท่านนี้รับข่าวสารไปเน่อว่า วันตี้ 8 นะ ตี้จะเถิงนี้เป๋นวันเปิดเฮียนของโรงเรียนผู้สูงอายุเนาะ นะฮะ แล้วก็วันตี้ 7 นั้นมาจ้วยกั๋นเที่ยวทำความสะอาดนะ เตรียมความพร้อมนะฮะ ของโรงเรียนผู้สูงอายุนะฮะ ก็มีแม่โยมอาจร พึ่งไตรรัตน์นะฮะ มีแม่ขันทอง บำรุงสวัสดิ์ มีคุณแม่อะหยังแหมนะฮะ เดี๋ยวไล่ๆ ไปทีละคนละคนนะ มาตึกตี้แม่ทองดา อินตะนะฮะ มีคุณโยมสายสมร แก้ววรรณา มีคุณโยมอุเทนนะ อยู่บ้านโป่งต้นปิน ติดต๋ามรับฟังตวย ต้องอนุโมทนา มีคุณโยมสมศรี ใจบุญนะ มีคุณโยมชุติการ รอดพยัน มีใผแถมนะฮะ คุณโยมมันทา อำพันธ์ คุณโยมสายฝน จันทร์กุณะ คุณโยมฟองจันทร์ แก้วมูลนะ คุณโยมฟองจันทร์ แก้วมูลนะฮะ อันนักเรียนโรงเรียนผู้สูงอายุ มีแม่สาวรักษ์ อภิวงศ์นะฮะ โยมแม่สาวรักษ์ อภิวงศ์นะ ตี้ติดต๋ามฮับฟังกั๋นมาตลอด มีคุณหมอรอน ใจกันทาเน่อ ปี้น้องแม่ฮ่องสอน อนุโมทนาบุญกับคุณหมอรอนนะฮะ มีคุณแม่กนกพิชชัยนา ปี้น้องเมืองฝาง บ้านห้วยงูในนะ ประกาศหื้อโยมแม่แล้วเน่อ เจิญจวนญาติโยมนะ ไปฮ่วมบุญกั๋นในวันตี้ 12 ตี้จะเถิงนี้นะฮะ ในก๋าน น่าจะเป๋นก๋านยกฉัตรทำบุญพระธาตุเจดีย์นะ ของบ้านห้วยงูในนะฮะ มีคุณโยมนพพล ชัยยา มีคุณโยมเพ็ญ กาฟัง มีแม่วิไลพร มณีวรรณนะฮะ แม่วิไลพร มณีวรรณ แม่อุ๊ยน้องแฮกเกอร์นะ แม่อุ๊ยน้องแฮกเกอร์นะ ประมาณนี้นะฮะ คนตี้ติดต๋ามฮับฟังผ่านตางเฟซบุ๊กนะฮะ ต้านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย หื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมโอ้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น จะได้โทรเข้ามาถามกำถามกั๋น อันบอกก่อนต้านผู้ฟัง ต๋อนนี้โปสเตอร์ตี้หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ เวียงป่าเป้า เจียงฮาย ยังมีอยู่เนาะ โปสเตอร์ตี้เป๋นพระนักจัดรายก๋าน 30 กว่ารูปนี่นะ มีตี้อาตมาภาพ เปิ้นหื้อปู๋จารูปละ บ่ใจ้รูปละ อันละ 20 บาทนะฮะ เพราะฉะนั้นต้านใดจะปู๋จาเนาะ เดี๋ยวหลังจากนี้ไปเมื่อแลงพุ้นนะ ก้อยโทรมานะ เพราะว่าหลังจากนี้ไปก็จะไปเข้าห้องน้ำ เข้าห้องน้ำก็จะฉันข้าว ฉันข้าวเสร็จรถก็จะมา เสร็จแล้วก็จะไปตี้อำเภอเมืองลำปาง ไปซื้อบักขนัดนะ ตี้อันบ้านเสด็จนะฮะ หลังจากนั้นก็จะไปตี้เมืองแป้ เอาบักขนัดไปเลี้ยงญาติโยมตี้จะมางานศพของป้อต้านอาจ๋ารย์พระครูโสภณปริยัตินะ ตุ๊ลุงชลินทร์ ซึ่งเป๋นผู้มีพระคุณเป๋นอย่างมากนะ เปิ้นอบรมบ่มเพาะสั่งสอนมาตั้งแต่เป๋นเณรน้อย ว่าถ้าบ่ได้แม่แซ่เปิ้นนี่จะไปมีพระอาจ๋ารย์สาธิตอยู่ ณ ปัจจุบันนี้อย่างใดเนาะ ต้านผู้ฟัง ก็ย้อนเปิ้นนะเต็กนะครับ ย้อนเปิ้นนั้นเน้นนะฮะ สมัยเป๋นพระน้อยเณรน้อยนะ หื้อเฮาได้ฝึกได้หัดได้พัฒนาจ๋นได้เป๋นพระสาธิตในวันนี้นะฮะ มีแม่เดือนเพ็ญ ทิมหว่างตวยเนาะ อนุโมทนาบุญกับแม่เดือนเพ็ญ ทิมหว่างนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะ เจริญพร ไหว้สาพระอาจารย์เจ้า ให้ฟังอยู่ โอ้ สาธุ โยมแม่ตี้วังเหนือเนาะ เจ้า สัญญาณเป๋นใดพ่องแม่วังเหนือ ชัดเจนก่อ เป๋นดีเจ้า ฝนปอมีก่อแม่วังเหนือ ฝนบ่มีเจ้า โอ้ บ่มีเนาะ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ เจ้า หื้อก๋ำลังใจ๋เนาะ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุเจ้า สาธุ เจริญพร แม่จิรพันธ์ โมป้อนะ เวียงป่าเป้า เจียงฮาย เข้ามาติดต๋ามฮับฟังต่อจากแม่เดือนเพ็ญ ทิมหว่าง อนุโมทนาบุญเนาะ ต้านผู้ฟังต้านใดตี้จะโทรเข้ามาเนาะ นึ่ง พยายามหรี่เสียงวิทยุอยู่ห่างหน้อยนึ่ง แล้วก็ฟังตางโทรศัพท์นะฮะ สัญญาณมันจะชัด โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า แม่นิตยา ปินตาคำ บ้านหนองห้า ตำบลพระบาทเจ้า โอ้ สาธุ แม่นิตยา ปินตาคำเนาะแม่เนาะ เจ้า สัญญาณ จะถามเมื่อกี้แม่ฟังบ่เข้าใจ๋ตี้ว่า อัน ลักอะหยังก็ตี้ใต้มวยผมนั่นน่ะ เออ เดี๋ยวติดต๋ามฮับฟังในรายก๋านเนาะแม่เนาะ เจ้า สาธุ ไปปู๋จาว่าอันจุแก้วอะหยังก็จุฬามณีนั่นน่ะ เออ เดี๋ยวแม่ฟังตางรายก๋านเนาะ เจ้า สาธุ เจริญพร เอางดฮับสายกำก่อนเนาะ แม่เปิ้นถามว่า เอ๊ะ ใผไปลักอะหยังอย่างใดเนาะ อันอย่างอี้ โทณพราหมณ์เนี่ย เปิ้นเป๋นคนแบ่งพระธาตุออกเป๋นปุ้นๆๆๆ หื้อกับกษัตริย์ แล้วก็ตั๋วเก่านี่ได้อันตี้จั้งตี้ตวงนะ เสร็จแล้วก็เอาตี้จั้งตี้ตวงเนี่ยไปแป๋งสถูปเจดีย์หื้อคนได้กราบไหว้ กำนี้ มันมีพระธาตุเกล็ดแก้วจุฬามณี พระธาตุเขี้ยวแก้วของพุทธเจ้า โทณพราหมณ์ก็ลักเอามาใส่ในไว้มวยผม เตวดาพระอินทร์เปิ้นฮู้ ก็เลยเอาจากมวยผมของอันโทณพราหมณ์เนี่ย ยกดึงออกมา เสร็จแล้วก็เอาไปไว้ตี้สวรรค์จั๊นดาวดึงส์ ไปแป๋งพระธาตุเกล็ดแก้วจุฬามณีบนสวรรค์จั๊นดาวดึงส์นะ อันเนี้ย อันโทณพราหมณ์เอาแม็ดเอามา แล้วเอามาใส่ไว้ในมวยผมของตั๋วเก่า ก็คือพระธาตุเกล็ดแก้วจุฬามณี พระธาตุเขี้ยวแก้ว บ่ากองพระอินทร์เปิ้นฮู้ว่า โอ้ หมอนี้อย่างใดเนี่ย มาเอาเขี้ยวแก้วไปใยเนี่ย นี่นะ ก็เลยดึงเอาเขี้ยวแก้วตี้มวยผมนั้น ไปไว้ตี้พระธาตุเกล็ด อันพระธาตุอยู่ตี้อันจั๊นสวรรค์จั๊นดาวดึงส์ แป๋งพระธาตุเกล็ดแก้วจุฬามณีอยู่บนหั้น แล้วทีหลังมาเนี่ยเปิ้นก็มีก๋านอัน มีความคิดเรื่องของก๋านพระธาตุประจ๋ำปี๋เกิด ตี้จริงมันบ่ได้เป๋นประจ๋ำปี๋เฮาอะ เฮาจะเกิดปี๋ไหน เฮาจะไปไหว้ตี้ไหนก็ได้หมดอะนะ แต่ว่าหลังๆ มาเปิ้นก็แบ่งเป๋น อันนี้เป๋นปี๋นั้น ปี๋เปิ้ง ชวด หนู ฉลู วัว ขาน เสือ เถาะ กระต่าย มะโรง งูใหญ่ ก็ว่ากั๋นไป ต้องหั้นตี้หั้นตี้นี่ อย่างลำปางเนี่ย ปี๋งัว ใผเกิดฉลูวัวก็มาลำปาง เนี่ย อันใผเกิดปี๋กระต่ายก็ไปปู๊น พระธาตุอันแจ้แห้งเมืองน่าน เนี่ยกะ เปิ้นก็แบ่งกั๋นอย่างอี้ กำนี้ แล้วคนเกิดปี๋จอปี๋หมาเนี่ย มันต้องไปไหว้พระธาตุเกล็ดแก้วจุฬามณี มันจะไปอย่างใดอะ มันอยู่บนสวรรค์จั๊นดาวดึงส์บ่ะ ก็เลยมีวิธีก๋านในก๋านลอยโกมนะ ลอยโกมไฟขึ้นไปไหว้พระธาตุเกล็ดแก้วจุฬามณี แต่หลังๆ มาเนี่ยก๋านลอยโกมไฟมันเลอะเทอะ มันบ่ฮู้เถิงเป้าหมายวัตถุประสงค์ป๋ายตางของมันว่าทำเพื่ออะไร มันก็มาเยียะเพื่อม่วนงาม เออ ปรบมือ น้ำตกออกแล้ว เยียะ แตนตี้เปิ้นจะมานั่งกึ๊ดว่า โอ้ ตี้เฮาลอยโกมไฟ ลอยโกมไฟไปนี่ก็เพื่อปู๋จาพระธาตุเกล็ดแก้วจุฬามณี อันนี้เป๋นตี้เข้าใจ๋โยมแม่นิตยาเนาะ นะ ปอดีมีสายเข้ามาแหมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า โอ้ อัน ขออนุโมทนาบุญธรรมะเจ๊านี้เจ้า สาธุโยมแม่ ฟังปอม่วนเนาะแม่เนาะ เจ้า ฟังม่วนเจ้า เข้าใจ๋ดี สบายใจ๋เจ้า โอ้ สาธุ แม่นิเวศ ยมศักดิ์เนาะแม่เนาะ เจ้า แล้วก็อันตี้ท่านว่าต้นสาระนั้น วัดโยมก็มีต้นจะจัดได้เจ้า แต่บ่ฮู้ว่ามันจะเป๋นสาระตี้อันพระพุทธเจ้าเปิ้นปรินิพพานก่อ แต่ว่าเปิ้นก็ยึดถือว่ามันเป๋นแบบนั้นเองนะ แต่เฮาก็ต๋ามเปิ้นนั้นน่ะเนาะ อย่างนั้น เจ้า เพราะมันงามนะ มันออกดอกจัดใหญ่ มันหอมเนาะ เออ เออ เจ้า แล้วก็หน่วยมันมนๆ มันก็คุยละคุยนี่นะ ใจ้ ใจ้ โอ้ ถ้าไปตกใส่หัวนี่สลบกำแล้วเนอะ เออ อันสีมันแปลก สีมันยังกับสีละมุดนี่นะ สีน้ำตาล ออกสีน้ำตาลเนี่ย น้ำตาล เจ้า เออ สีน้ำตาลนะเจ้า มันก็ละคุยปีเนี่ย ใจ้ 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 ถ้ามันยิ่งใหญ่ ยิ่งต้นมันใหญ่นะ หน่วยมันก็จะใหญ่ มองอันเต้าหัวคนก็มีนะ อ๋อ มันใหญ่เถิงขนาดนั้นเลยนะโยมแม่ บ่ใจ้ธรรมดา ถ้าสมมุติว่าเก๊าของมัน เก๊าสาระมันใหญ่เถิงตี้สุดเนี่ย หน่วยมันเต้าหัวคน เออ เดี๋ยวจะไปใก้มันนะ นี่จะมาตกใส่หัวเนอะ มันเป๋นหนาม เป๋นหนามก่อนะ บ่มีหนาม บ่มีหนาม โยมแม่ บ่มีหนาม บ่มีเนาะ บ่มี สังเกตดีนะ มันโยมมาเอามาปลูกไว้ฮะ โยมคนไหนบ่ฮู้นะมาปลูกไว้ฮะ เออ ฮักษามันไว้หื้อดี เฮาก็เป๋นตั๋วแตนของอันต้นสาระตี้พุทธเจ้าเปิ้นปรินิพพานเนาะแม่เนาะ นะ เจ้า โอ้ เจ้า สาธุ อนุโมทนาบุญกับแม่นิเวศเนาะ อันนี้ชัดเจนดีขึ้นสีขาวเจ้า โอ้ สาธุแม่ เจริญพร เจริญพร เจ้า เป๋นก๋ำลังใจ๋อาจ๋ารย์เจ้า ได้ก๋ำลังใจ๋จัดนักแม่นิเวศ ยมศักดิ์นะฮะ ท่านผู้ฟังจะไปลืมเนอะ เดี๋ยวหลังจากนี้ไปก็จะมีก๋านอู้เอิญเจิญจวน ท่านผู้ฟังมาสร้างพระธาตุเจดีย์ หื้อมันเป๋นตี้สักการะปู๋จา ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ เก๊ากุ๊กเดิมเนี่ย พระธาตุสุขเจริญเปิ้นสร้างมาแล้วส่วนนึ่งละ ตี้เหลือเนี่ยบ่มีหยังนัก เป๋นก๋านต่อเติมขึ้นไป เพราะว่าเปิ้นขุดหลุมฝังอะหยังไปลึกมากเลยนะฮะ แน่นหนาสาหัสนะฮะ เพราะฉะนั้นท่านผู้ฟังท่านใดตี้อยากจะร่วมทำบุญเนาะ สร้างพระธาตุเหมือนตี้อาตมาเล่าหื้อฟังนะ ว่าเป๋นตี้ระลึกนึกเถิงพระพุทธเจ้า พุทธเจ้าก่อนปรินิพพานเนี่ยเปิ้นตึงบอกว่า หื้อแป๋งพระธาตุไว้ตี้สี่แพร่ง ไว้ต๋ามตี้ต่างๆ บ่ว่าจะเป๋นพระธาตุของพระพุทธเจ้า พระธาตุของสาวกนะ พระธาตุของอันพระเจ้าจักรพรรดิ เอาหื้อคนสักการะปู๋จา ก็มันก็เป๋นมหากุศล เมื่อคนมาปู๋จาแล้วระลึกนึกเถิงพระพุทธเจ้าเนี่ย มันก็ทำหื้อใจ๋จุ่มใจ๋เย็นนะฮะ มีหลวงพ่อประเสริฐ ประสันโน วัดพระบรมธาตุดอยสุเทพนะครับ มาติดต๋ามฮับฟังตวย มีลุงหนานสุวรรณ ขันธรัตน์ ปู๊นเต๊อะ เปิ้นอยู่จังหวัดสุรินทร์ปู๊นเนาะ มาติดต๋ามฮับฟังตวย มีแม่นวลสิริ หินเขียวนะ แม่ครูลาวัลย์ กุยคำนะ ต้องอนุโมทนา ท่านผู้ฟังท่านใดตี้อยากจะโทรเข้ามาเนาะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร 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 โยมแม่ฟังอยู่ตี้ไหนตังใด แม่คำนวณค่ะเจ้า อ๋อ สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางเนาะ เจ้า สาธุ สัญญาณชัดเจนก่อแม่ตี้เมืองปาน เจ้า ชัดเจนดี แต่ว่าฝนตกอ่อยนะ อ๋อ เหมือนแม่เมาะต๋อนนี้เลย ต๋อนนี้อ่อยๆ มานี่นะฝนนะ เจ้า เออ อ่อยมาเนี่ย แต่ว่าปี๋นี้จะบ่หนักเน่อ เพราะว่ามันเป๋นปรากฏก๋ารณ์ฮ้อนนักนะฮะ ฝนก็เลยน้อยโยมแม่ เอ็นดูคนเยียะนานะช่วงนี้เนาะ น้ำจะบ่ค่อยมี แต่ว่าเมืองปานนี่สบายมาก เพราะว่าเปิ้นเอาน้ำตกโลด น้ำตี้ไหลจากน้ำตกมาเยียะเนาะ เจ้า ปล่อยเปิ้นเยียะไปก่อน ถ้าเปิ้นเยียะแล้ว โอ้ ถ้าน้ำมันอยู่ แล้วก็เยียะลูนทีหลังเนาะ เออ เยียะตี้ลูนทีหลัง วันนี้ธรรมะเป๋นใดพ่องโยมแม่ เจ้า ฟังมันก็ได้กำไร ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า เอา ม่วนใจ๋ ถ้าฟังแล้วก็ตึงได้กำไรแล้วอะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังมาตลอดเนาะ แล้วก็โทรเข้ามาหื้อกำลังใจ๋ทุกครั้ง อนุโมทนาบุญกับโยมแม่คำนวณเน่อ เจ้า กราบไหว้สาเจ้า สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางนะ วันนั้นก็มาปะกั๋นวันตี้ 20 นะฮะ ท่านผู้ฟัง เรียนเชิญเจริญพรเน่อตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย เออ แม่หม่อม รปภ อ๋อ สาธุนะ เสียงสีข้าเป๋นหวัดก็จ๋ำบ่ค่อยได้นะ เออ สัญญาณเป๋นใดพ่องแม่ สัญญาณชัดเจนก่อเหล่าป่าก๋อย เจ้า โอ้ ตั้งต้านพระอาจ๋ารย์นะ รอเตียนนะ ก็บ่ได้ปะ บ่ได้อู้กั๋นเนาะ นั่นนะ นั่นนะ เจ้า มันงาน น่าสบายแล้วเนาะ รอเตียนแล้วก็ยังแควนหน้อยเนาะ ม่วนใจ๋อยู่ ต๋อนนี้ก็จะมาเป๋นกำกึ๊ดแหมอันนึ่ง คือสร้างพระธาตุเน่อแม่เน่อ อ๋อ เจ้า เออ แต่ว่าสร้าง เปิ้นสร้างไว้เรียบร้อยละ เอามาต่อเติมบ่ดายโยมแม่ ยังบ่เสร็จแล้วดีเตื้อ ก็แหมบ่นักละเนาะ เจ้า เอามาฮ่วมบุญกั๋นเน่อแม่เน่อ เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่หม่อมเหล่าป่าก๋อยเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญพรนะ แม่หม่อมเปิ้นอู้ม่วนนะ ปี้น้องเหล่าป่าก๋อยอะนะ ต้องอนุโมทนา มีคุณโยมจากอันอำเภอสบปราบ ลูกศิษย์พระอาจ๋ารย์ชวริตนะ ติดต๋ามฮับฟังตวย ต้องอนุโมทนา ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์ แม่อุ๊ยเสมิง ฟังอยู่เจ้า แม่อุ๊ยอินเสมิง สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ ได้ยินแหละตุ๊เจ้า วัดตามะอีน่ะ เทศน์ธรรมอะ เอา ชัด ได้ยินสองหูเจ้า เอา มันมาสูนกั๋นกาโยมแม่ เจ้า เอา แต่ปอฟังได้ แม่อุ๊ยไหว้ตลอดนะ พระเกศแก้วจุลมณีนะ ทิละปะพาปุจิโต ปัจจโตปุจิตา มหาวันตามิตุระโตเนี่ยนะ เอา จัดพักจัดยาวอยู่อะ เออ คาถาปู๋จามันเนาะแม่เนาะ เจ้า แม่เกิดปี๋หมากา ปี๋งัวน้อยเจ้า อ๋อ แต่ว่าปู๋จาพระธาตุเกศแก้วจุลามณีเนาะแม่เนาะ เจ้า แม่ไหว้ตลอดเนอะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่อุ๊ยอิน อำเภอสะเมิงเนอะ เจ้า ป้าหม่อนติด ป้าหม่อนเขาก็สอนแต่เมื่อละอ่อนแล้ว เมื่อเป๋นละอ่อนแล้ว ไหว้ตัวป้าหม่อนเขา โอ้ เนี่ย สร้างดีไว้หื้อลูก สร้างถูกไว้หื้อหลาน ก็สืบทอดกั๋นมา นี่เป๋นดีม่วนดีงันแต๊ๆ อนุโมทนาบุญกับโยมแม่เนอะ เจ้า สาธุเจ้า ฟังตลอดนะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก แม่อุ๊ยอิน อำเภอสะเมิง จังหวัดเจียงใหม่ แม่เปิ้นบอกว่า เนี่ย ป้ออุ๊ยแม่ม่อนเปิ้นสอนมา หื้อไหว้พระธาตุเกร็ดแก้วจุฬามณี เยียะ คนก็ปฏิบัติต๋ามละอ่อน บ่าเดี่ยวนี้มันบ่เอาหยังอะนะ ต้านผู้ฟัง บ่ไหว้บ่แวะหยังสักอย่างอะ เพราะฉะนั้นเฮาต้องไปเต๊งเนาะ ลูกหลานตานเต้าเฮา หื้อเข้าวัดเข้าวา หื้อกิ๋นหื้อตานพ่องนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า สาธุเด้อ แม่น้อมเจ้า แม่น้อมต้าจ๊าง เจริญพร เจ้า สัญญาณเป๋นใดพ่อง แม่น้อม ชัดเจนดีก่อ ชัดเจนดีเจ้า ฝนมีพ่องก่อแม่น้อม ฝนบ่มี อ๋อ แม่เมาะนี่อ่อยๆ อ่อยๆ สุยๆ สุยๆ นะ ต๋อนนี้นะ อ๋อ อันนี้นี่ออกไปกะแต่เจ๊านี่หยอดใส่เม็ด มุก มุก เย็นเนี่ย 2-3 เม็ดเนาะแม่เนาะ เออ เจ้า วันนั้นไป โอ้ ม่วนแต่ม่วนว่าไป บ่ได้ปะได้ปบอู้เอยกั๋น จ๋ำบ่ได้ใผเป๋นใผ คนมันนักเนาะแม่เนาะ เจ้า ไปหมดแล้ว กะม่วงก็ใหญ่แล้ว เก๊าไผ่ก็ใหญ่แล้วเนาะ เจ้า เออ โอ้ อนุโมทนาบุญกับโยมแม่ แล้วก็ปี้น้องญาติธรรมคลื่นสีขาวตี้มาก๊ำมาจูกั๋นเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพร สาธุนะ แม่น้อมต้าจ๊างนะฮะ มาแอ่วผ่อแล้วนะ มาหันแล้วมะม่วงตี้อันโยมเปิ้นมาปลูกเนาะ เก๊าไผ่ตี้เปิ้นมาปลูกก็ใหญ่ขึ้นมาต๋ามลำดับ ต๋อนนี้เอาเจดีย์พ่องนะ ต้านผู้ฟัง สร้างพระธาตุเจดีย์หลังจากนี้ไปนะ หื้อมันแล้วก็คงจะเหลือบ่นักนะฮะ ถ้าแป๋งแล้วเรียบร้อยมันก็จะเป๋นอันตี้สัญลักษณ์ของศาสนาอยู่นี่ ตี้จริงอันพระคุณเจ้าตี้เป๋นหมู่เดียวกั๋นเนี่ย เปิ้นจะมาแป๋งอันพระพุทธรูปองค์ใหญ่ โอ้ย อาตมาภาพก็บอกว่ามันจะเกิกตี้เกิกตางกะหาอี้เนาะ ก็เลยบ่เอา แต่พอเปิ้นมาอู้กั๋นนักๆ ว่า เอ๊ะ มันก็น่าจะมีพระธาตุเจดีย์นี่ เถิงเวลาหน้าเปิ้นสรงน้ำพระธาตุเนี่ย เปิ้นปฏิบัติธรรมปู๋จาพระธาตุเนี่ย เฮาก็เลยกึ๊ดในใจ๋ว่า เออ เอาพระธาตุไว้นี่สักองค์นึ่งน้อยๆ กว้าง 4 เมตร สูง 9 เมตร ปอแล้วนะฮะ หมอกออมปอมเนี่ย ไว้หื้อคนมาไหว้มาสา แต่ก๋านปู๋จานี่มันจะปู๋จาพิเศษนะ บ่เหมือนหมู่เหมือนจุม ใผจะมาปู๋จาพระธาตุตี้อันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ต้องมานั่งสมาธิก่อน 9 นาที หยาดน้ำแผ่เมตตา ก็เป๋นอันตี้ปู๋จา แน่ มันก็เป๋นกุศโลบายในก๋านจุคนมานั่งสมาธิโล จุคนมาศึกษาธรรมโล แน่ มันเป๋นกุศโลบาย เพราะฉะนั้นญาติโยมมาจ้วยกั๋นแป๋งเนาะ พอดีมีสายเข้ามา สายหลุดไป เรียนเชิญเจริญพรเนาะ โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร สาธุ โยมแม่ฟังจากตางใด จากนากลาง ลำพูนจ้า สาธุ แม่มานากลางเนาะ เจ้า สัญญาณเป๋นใดพ่องนากลาง โยมแม่ชัดเจนดีก่อ ชัดเจนดีเจ้า โอ้ สาธุ ฟังแล้วสบายใจ๋เนาะแม่เนาะ สาธุ ฝนตก เจ้า อนุโมทนาบุญกับแม่นานากลางเนาะ เจ้า สาธุ เจริญพร แม่นานา สาธุ นะ เมืองลี้ ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนา อันพระธาตุนี้มีจื้อแล้วเน่อต้านผู้ฟัง คือพระธาตุสุขเจริญ สร้างโดยอันคุณแม่อุสา สุขเจริญ ซึ่งเปิ้นเป๋นนักเรียนโรงเรียนผู้สูงอายุนะ เสร็จแล้วเปิ้นก็หื้อลูกหลานมาจ้วยกั๋นสร้างนะ แต่ว่าเปิ้นก็พักไว้ก่อนนะฮะ ต้านผู้ฟัง เฮามาเติมบุญกั๋นหื้อพระธาตุมันเต๋มมันแล้วเนาะ เดี๋ยวจะได้บอกบัญชีธนาคาร เดี๋ยววันพรุ่งนี้นะ เฮายังปะกั๋นแหมวันนึ่งลอ จะได้บอกบัญชีธนาคาร จะได้ร่วมทำบุญกั๋นในก๋านสร้างพระธาตุนะ เตรียมกั๋นไว้ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อ๋อ สาธุ แม่น้อยกาดนัดเนาะ เจ้า สาธุ แม่น้อย วันนี้มีหยังจะเพิ่มเติม เจริญพร แต่ว่าเร่งเสียงหน่อยเน่อ พอดีเสียงมันก้อยไปโยมแม่ เจ้า เจริญพร จักเล่าต๋ำนานผ้าอาบน้ำฝน ศรัทธาบางคนเกยต้านกั๋นเจ้า นางวิสาขา ปอนางมาเข้าวัดบุพพารามเจ้า ตี้นางสร้างมา ปอนางเข้าวัด บ่หันกับต๋า พระสงฆ์เณรกาอาบน้ำ บ่สนใจ๋ใผ อาบกั๋นจุ่มจ้ำ เกยตั๋วอาบน้ำแลนา ปอนางหันแล้วก็อู้จ๋าต๋านางวิสาขาตานผ้าเน่อเจ้า สงฆ์องค์เณรตึงเฒ่า 1,200 เจ้า ปาย 50 ต๋น นางวิสาขาก็ปาย 50 คืน นางวิสาขาอายุก็สดชื่น อายุก็ยืน 120 ขวบเข้า พระองค์ตรัสไว้ตานผ้าเจ้าก่อนตี้จะเข้าพรรษา เริ่มต้นวันนี้ ปี้น้องเฮาอา ตานกาละเวลา 1 เดือนเน่อเจ้า สาธุ อนุโมทนาบุญโยมแม่เน่อ เจ้า ไหว้สาเจ้า สาธุนะ แม่น้อยกาดนัดเอาเรื่องของก๋านนั้น ผ้าอาบน้ำฝนมาอู้นะ เดี๋ยววันพรุ่งนี้จะขยายเรื่องผ้าอาบน้ำฝนนะ หื้อญาติโยมได้ฟังกั๋น ติดต๋ามรับฟังกั๋นเน่อปี้น้องเน่อ พอดีมีสายเข้ามาสายนึ่งหลุดไป โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ เรียนเชิญเจริญพรได้โทรเข้ามา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า เด้ออาจ๋ารย์ แม่เพ็ญคนสู้ชีวิตเด้อ โอ้ สาธุ แม่เพ็ญ สัญญาณเป๋นใดพ่อง เปิ้นจะจับอัน 98.75 นี่ชัดเจนเลยนะเจ้า ชัดเจนเนาะแม่เนาะ อนุโมทนาบุญกับแม่ตี้ติดต๋ามรับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ ตี้พระธาตุนี่จะเป๋นสะพานบุญหื้อเด้อ โอ้ อนุโมทนาบุญกับโยมแม่ตี้เป๋นสะพานบุญในก๋านสร้างพระธาตุเนาะ จ้า จ้า สาธุนะ แม่เพ็ญคนสู้ชีวิตนะ โทรมาบอกว่า โอ้ เดี๋ยวจะเป๋นสะพานบุญ เชื่อมบุญกับญาติโยมตังหลายหื้อมาฮ่วมกั๋นสร้างพระธาตุนะฮะ อันญาติโยมตี้ติดต๋ามรับฟังตางเฟซบุ๊กของอาตมาภาพมีเพิ่มเติมเข้ามาเนาะ มีคุณโยมชนาภา ศรีทา มีแม่ศรีธร เปรมจิตนะ ต้องอนุโมทนาบุญตวย มีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร โอ้ สาธุ แม่ลิ บ้านห้วยทก บ้านโฮ่ง ละปูนเนาะ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ โอ้ สาธุ อนุโมทนาบุญกับแม่จัดนักเนาะ ตี้ติดต๋ามรับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋เนาะ อันสร้างพระธาตุตี้สำนักเนี่ยนะ เออ ก็บ่เหลือมานักบ่หลายโยมแม่ มาฮ่วมบุญกั๋นเนาะ อัน เปิ้นจะสร้างพระธาตุตี้สำนักนี้ โอ้ สาธุ อนุโมทนาบุญกับแม่จัดนักเนาะ ได้ ได้ แม่ เดี๋ยวจะบอกแหมกำเนาะ นะ โอ้ คนนักคนหลายเป๋นดีม่วนดีงันโยมแม่ อนุโมทนาบุญกับแม่เนาะ เออ เออ สาธุเนาะแม่เนาะ โอ้ สาธุ อนุโมทนาบุญตี้เป๋นสะพานบุญเนาะแม่เนาะ เออ สาธุ เจริญพร โยมแม่ แม่ลิ บ้านห้วยทก บ้านโฮ่ง ละปูนเนาะ ต้านผู้ฟัง เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้าท่านพระอาจารย์ สาธุโยมแม่ เจริญพร เจ้า ฟังอยู่เน่อ ชัดเจนดีนะเจ้า โอ้ สาธุ อันสัญญาณชัดเหมาะเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามรับฟัง บ่ละบ่ลืม หื้อก๋ำลังใจ๋กั๋นมาตลอดเนาะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุ เจริญพร อนุโมทนาบุญกับโยมแม่ตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เหลือเวลาแหมประมาณสัก 17 นาที 16 นาที ท่านผู้ฟัง โอ้ ได้หลายสายเนาะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้าค่ะอาจารย์เจ้า สาธุ ขอไข่ไก่นะเจ้า โอ้ สาธุ แม่มาลัย สัญญาณเป๋นใดพ่อง สัญญาณชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า แม่ฟังแล้วแม่สบายใจ๋เจ้า ฟังกุศลทุกองค์เนาะเจ้าเนาะ ม่วนอกม่วนใจ๋ดีเนาะแม่เนาะ เจ้า ม่วนอกม่วนใจ๋ดี แม่ไปใส่บาตรมาก็เลยมาโทรเข้ามาหาต้านอาจารย์เจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน่อ เจ้า สาธุ เจริญพรนะ แม่มาลัยป่าไคร้ใต้นะฮะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต๋อนนี้เสียงตางสถานีวิทยุนะฮะ มันอาจจะหลุดไปเนาะ ต้องขออภัยกับญาติโยม พอดีสัญญาณคลื่นบ่มี แต่ว่าออกอากาศผ่านตางอินเทอร์เน็ตนี่ยังชัดเจนอยู่ เดี๋ยวท่านอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นตึงโทรเข้ามานะฮะ แหมสักหน้อยนึ่ง เพราะว่าเวลาเหลือนิดนึ่ง แล้วก็สายมันหลุดไป สัญญาณคลื่นมันบ่ค่อยดีนะฮะ พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวขออภัยฮับสายท่านอาจารย์พระครูอภิวัฒนวิกรมก่อน มาละ ปี้น้องตี้ติดต๋ามฮับฟังตางวิทยุ ตะกี้สัญญาณมันหายไป เพราะว่าฝนมันตกนะฮะ คลื่นมันบ่ค่อยดี พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้าค่ะ อาจารย์เจ้า แม่ลอยค่ะ เป๋นเจ้าเน่อ สาธุ โยมแม่ฟังจากตี้ไหน บ้านสันทราย ตำบลฝางงิ้ว อำเภอเวียงป่าเป้า แม่ฝากไปแล้วเน่อ ฝากหมอสาดไปเน่อ โอ้ สาธุ ได้ฮับแล้ว อนุโมทนาบุญกับโยมแม่ตี้มาทำบุญร่วมห่อเตียน หล่อเตียนกั๋นเน่อ ของแม่ลอยฝากไปแล้วเน่อ โอ้ สาธุ อนุโมทนาบุญกับแม่ แต่วันนี้แข่งวันนี้ไปได้สามเตื้อละสี่เตื้อละแม่ บ่เป๋นหยัง บ่ วันนี้แข่งวันนี้บ่ใค่ไปไหน ฝากหมอสาดไปแล้วเจ้า โอ้ สาธุ แค่นี้ก็ได้บุญใหญ่บุญหลวงแล้วแม่ ได้เหมือนกั๋น ร่วมทำบุญเน่อ สาธุแม่ อนุโมทนา ร่วมบุญอยู่เน่อ ได้แม่ ได้บุญฮักษาเน่อ ไหว้สาพระอาจารย์เจ้า ฟังอยู่ตลอด บัดโทรนับได้นังว่า โทรบัดติดแหละ ต้องขออภัย พอดีเปิ้นฟังกั๋นหลายโยมแม่ อาจารย์ โอ้ ติดสาย ติดสาย แม่จามติดว่า โอ้ เซ็กมันเอามือบ่ฮ้อนเนี่ย หัวแม่มือปอแป๊บนะแม่เนาะ เจ้า น่าจะ โอ้ ก๋ำลังใจ๋นะเจ้า สาธุแม่ เจริญพร สาธุ เจ้า น่ะ สาธุ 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 โยมแม่จากเวียงป่าเป้าโทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่าได้ฮ่วมทำบุญในช่วงหล่อเตียนมาแล้ว ฝากท่านมหาสมชาติมา แล้วก็อาตมาภาพก็ได้อ่านรายจื้อไปแล้ว ต้องอนุโมทนาบุญเนาะ มีญาติโยมตี้ติดต๋ามฮับฟังเนาะ มีคุณโยมหยาดเหงื่อเพื่อลูกเนาะ มีคุณหมอหญิงตวย รพ.สต. สมบัติ ต้องอนุโมทนา แล้วก็มีคุณโยมนุชนาถ อุปนันท์ตวยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ สาธุ มาแล้ว แฟนพันธุ์แท้จากอำเภอแม่ริม จังหวัดเจียงใหม่ สัญญาณเป๋นใดพ่องคุณโยม โอ้ เสียงดังฟังชัด เสียงดังไก๋เลยครับเนาะ ชัดแจ๋วเลยครับเนาะ ครับ ของวัดฝายหินนะโยมเนาะ ขึ้น 104 วัดฝายหินครับเนาะ โอ้ สาธุ อนุโมทนาบุญกับคุณโยมตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ ผมฟังท่านแล้วอู้ม่วนขนาดเลยครับเนาะ โอ้ ได้ธรรมะกันนักครับเนาะ เข้าใจ๋ดีนะโยมเนาะ นะ เข้าใจ๋ขนาดเลยครับ เข้าใจ๋แจ่มแจ้งเลยครับเนาะ โอ้ สาธุ จะไปละไปลืมกั๋นเน่อ ติดต๋ามฮับฟังกั๋นเน่อโยมเน่อ โอ้ ผมบ่ละครับเนาะ ผมฟังตลอดเลยครับ ทุกวันอังคารเนี่ยเนาะ โอ้ เนาะ ฟังแล้วจื้นใจ๋ มีก๋ำลังใจ๋มากเลย ต้องอนุโมทนาบุญกับคุณโยมเน่อ เป๋นไงบ้างแล้วครับ สวนไผ่ครับ ก็ต๋อนนี้ใหญ่ขึ้น ตะวานี้ไปไล่ผ่อหน่อมัน ปะโธ่ หน่อเต้าแขนเนี่ย เออ เอามาต้มยำ มาต้มหน่อเนาะ แหมหน้อย แหมหน้อยนี่จะได้ละกั๋นเนี่ย ต้มหน่อ ยำหน่อ แก๋งหน่อนี่นะ นะ เอามาเนี่ย หน่อครับ มันจะได้เป๋น เออ มันจะได้เป๋นประโยชน์กับคนเนาะโยมเนาะ นะ โอ้ อัน ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาบุญเน่อ สาธุ เจริญพร คุณโยมแฟนพันธุ์แท้จากอำเภอแม่ริม จังหวัดเจียงใหม่ เรียนเชิญเจริญพรเน่อปี้น้องเน่อ เหลือเวลาแหมประมาณสัก 7 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า อาจ๋ารย์ สาธุโยมแม่ อี่แม่จะเยียะเรื่องสภาพแม่มากั๋นเนาะ อะหยังก่อโยมแม่ แม่เตียนพระธาตุเนี่ยก่ะ สร้างพระธาตุเจดีย์ โยมแม่จะฮ่วมทำบุญก่ะ เจ้า แม่เจ้าภาพแม่เนาะ ได้แม่ได้ เจ้าภาพ พระอาจ๋ารย์ไปก็ได้เน่อ ได้แม่ได้ ถ้าฝากมาแล้วโทรมากำเน่อแม่เน่อ เจ้า อนุโมทนาบุญกับโยมแม่ โยม โอ้ สาธุ โยมแม่จื้ออะหยัง แม่เหรียญ สันหลวงเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องแม่ตี้สันหลวง ดี ชัดแจ๋วเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็ได้มาฮ่วมทำบุญสร้างเจดีย์ตวยกั๋นเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ เจริญพร โยมแม่จากสันหลวงนะ มีคุณโยมจากประเทศสหรัฐอเมริกา แคลิฟอร์เนียนะฮะ ติดต๋ามฮับฟังตางเฟซบุ๊กของอาตมาภาพ ลูกศิษย์ท่านอาจ๋ารย์ด็อกเตอร์พระมหาจัญญา ต้องอนุโมทนาบุญกับคุณโยมเนาะ ตี้ติดต๋ามฮับฟังรายการนะ อู้ภาษาไทยหน้อยนึ่ง เดี๋ยวเปิ้นอันฟังแล้วอย่ามางงนะ เป๋นกำเมืองนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร นมัสการเจ้า แม่ฟังอยู่เน่อ แม่สุแก้ว คำอ้วน สัญญาณเป๋นใดพ่อง แม่สารภี สารภีสัญญาณดีเจ้า แต่ฝนตกเหมือนกั๋น อ๋อ ฝนตก ฝนฮำเหมือนกั๋นเนาะแม่เนาะ เออ ปอๆ กั๋นกับแม่เมาะนะ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ เจริญพร สาธุนะ แม่สุแก้ว คำอ้วน สารภี เจียงใหม่ เปิ้นก่ำลังอันเพาะก้ายางไว้นะ เดี๋ยวถ้ามันนักมันได้หลายก็เอามาปลูกแถม แต่วานี้ก็ปลูกเก๊าไผ่ เอ้ย บ่ใจ้เก๊าไผ่ เก๊าไทรนะฮะ อาตมาภาพก็บอกว่าต้นไม้ที่โตเร็วที่สุดคือต้นไม้ที่ปลูกวันนี้ อี้หรอ ช่วงนี้จะต้องจ้วยกั๋นปลูกเก๊าไม้นะ เพื่อลดภาวะโลกร้อนนะฮะ หื้อกับปี้น้องได้ฮ่มได้เย็นกั๋นนะฮะ ท่านผู้ฟังเวลาเหลืออยู่เน่อ สักประมาณ 4-5 นาที เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 ต้องขออภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย มีอยู่ประมาณ 18 สาย อันตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะฮะ เจริญพร ไหว้สาเจ้าท่าน เอา สาธุ มาแล้ว แม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่ วันนี้กดยากหน้อยเน่อ อันคนฟังกั๋นนักกั๋นหลาย ต้องขออภัย สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีเจ้า เอา ฝนตกก่อสันป่าตองโยมแม่ เออ บ่มี ก๋ายไปก๋ายมา เอา มาตกตี้ลำปางเพ บ่าเดี่ยวนี้ อ่อย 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 สุย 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 ปอจุ่มปอเย็นเนาะแม่เนาะ นะ พอดีละ มันไปหดน้ำไผ่ บ่ต้องได้หดหลายวันหลายคืน วันนี้ก็ดีใจ๋อยู่ว่า เออ เตวดามาจ้วยหดเนาะ เออ จะทำบุญสร้างเจดีย์วันเข้าพรรษาเน่อ อ๋อ วันเข้าพรรษาเนาะแม่เนาะ นะ จะโอนไปทำบุญ 900 บาทนะเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ตั้งเก๊าสร้างเจดีย์เพิ่มเติมจากตี้เกยสร้างมาแล้ว ต้องอนุโมทนาบุญกับแม่จันเรือนใสเน่อ เจ้า เข้าพรรษาจะโอนไปเจ้า สาธุแม่ เจริญพร เจริญพร ไหว้สาเจ้า สาธุ น่ามาละ แม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่ มาร่วมสร้างพระธาตุเจดีย์ จะร่วมทำบุญมาในวันเข้าพรรษา 900 บาท ต้องอนุโมทนาบุญตวย ก้อยๆ ฮอมกั๋นปี้น้อง ต๋ามศรัทธา ต๋ามก๋ำลัง จะไปทำบุญโดยตี้ไปค้ำไปเขตั๋วเก่านะ เฮามี 100 เฮาก็ทำ 20 ทำ 10 อย่า มี 1,000 ก็ทำ 100 มี 10,000 ก็ทำ 1,000 อีกอะ จะไปนักไปหลาย เฮาก็ต้องมาผ่อตั๋วเก่า บ่ใจ้ว่าทำบุญจ๋นหมดเนื้อหมดตั๋ว แล้วก็มาตุ๊กข์ยากลำบากกำหลัง มันบ่ใจ้บุญ มันเป๋นก๋านเบียดเบียนนะ ก้อยๆ ทำไป คนเล็กคนน้อยนะฮะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่องนะ เจริญพร นมัสการเจ้า สาธุโยมแม่ ฟังจากตังใด ฟังจากตี้ไหน เจ้า สันป่าตอง เนี่ยเจ้า กดยากหน่อยเน่อแม่เน่อ หัวไม่มือบ่แป้ คนเปิ้นฟังกั๋นนักกั๋นหลาย สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า มันหายไปกำเจ้า อ๋อ มาละ ตะกี้สัญญาณมันหลุดไป โยมแม่จื้ออะหยัง แม่บัวคำเจ้า แม่ ศาลา แม่บัวคำบ้านศาลาเนาะ สันป่าตองเนาะแม่เนาะ นะ เจ้า หมู่ 11 ตำบลยูวา อำเภอสันป่าตองเจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อฟังตลอดเลยเจ้า จื้นอกจื้นใจ๋แต๊ๆ อนุโมทนาบุญ เจ้า สาธุ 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 เป๋นก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดหนักโยมแม่ อนุโมทนา สาธุนะ โยมแม่จากสันป่าตอง ขอสายนี้เป๋นสายสุดท้ายเนาะ เรียนเชิญเจริญพร โทรเข้ามาตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 คงจะบ่มีใผโทรเข้ามาละนะฮะ ของดฮับสายไว้แต่เพียงเท่านี้ก่อนนะฮะ เอาละท่านผู้ฟัง หลังจากนี้ไปก็บ่ต้องโทรเข้ามาเตื้อเน่อ แม้แลงก่อนก็โทรเข้ามา เพราะว่าหลังจากนี้ไปก็จะไปตี้อำเภอเมืองไปซื้อบักขนัด สับปะรดนะฮะ เอาไปตี้เมืองแป้นะฮะ ไปจ้วยงานศพของป้อท่านอาจารย์พระครูโสภณปริยัติ ซึ่งเป๋นครูบาอาจารย์ของอาตมาภาพเอง ไปแสดงความกตัญญูต่ออาจารย์เนาะ ในวันนี้นะฮะ ก็ในรายการธรรมาภิวัตน์ในวันนี้ก็หมดเวลาลงแล้ว ต้องกราบขอบพระคุณพระเถรานุเถระครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี และเจ้าหน้าที่ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา ทุกคนทุกท่านตี้ติดต๋ามฮับฟัง แล้วขออภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย วันพรุ่งนี้ก็โทรกั๋นเข้ามาใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร